বিসমিল্লাহির রহমানির রহিম। জায়সা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত মিউজিক প্লাস। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. صدق الله العظيم وصدق رسوله النبي الكريم. رب صل وسلم وبارك عليه. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. وما وسيلة إلا الرجاء. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. بحق كلمة لا إله إلا الله محمد رسول الله صلى الله تعالى عليه وسلم. গাউসিয়া কমিটি বাংলাদেশ 3 নং ওয়ার্ড শাখার ব্যবস্থাপনায় আয়োজিত আজকের পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ও তাজদারে মদিনা সুন্নি কনফারেন্স ও বিশিষ্ট আলেমে দ্বীন, বিশিষ্ট সুন্নিয়তের কান্ডারি, মুহিব্বি ওয়া মুকাররিমি ওয়া মুখলিসি মরহুম অধ্যক্ষ আলহাজ মাওলানা ইয়াকুব আলী খান রহমতুল্লাহ আলাইহির স্মরণে আয়োজিত আজকের সভাপতিত্ব করছেন বিশিষ্ট আলেমে দ্বীন, সুন্নিয়তর অন্যতম কান্ডারি আলহাজ মাওলানা অধ্যক্ষ ওবায়দুল হক ফারুকী সাহেব, মুস্তাহার, মুক্তাদার, মুস্তানাদ, মুতামাদ, উলামায়ে আহলে সুন্নাত, দামাত বারকাতুহুমুল আলিয়া, দিগর মুরব্বিয়ানে এজাম, বেরাদারানে ইসলাম, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ভাই অক্কল, বন্ধু অক্কল, মুরব্বি অক্কল, আঁই অনারার শুকর আদায় গরির। অনারা যে আল্লার নবীর মহব্বত লই গৌসে পাকর অনুসরণ গরিয়েরে, গৌসে পাকরে ইয়াদ গরিয়েরে, আল্লামা ইয়াকুব আলী খান সাহাবর স্মরণ গরি এই নুরানি জলসা গরিয়ন এবং আঁই অনারার শুকরিয়া আদায় গরির। এই জলসাত যারা উপস্থিত অইয়ন, আঁই শুকরিয়া আদায় গরির, আল্লাহ অনারার উপস্থিতি কবুল গরক। এহনো যারা বাদ দি আছন, সুন্দর গরি আই মাহফিলত বইয়ন। এনে বাদ দি বইয়ন, এদ্দুর মাহফিলত বইয়ন বেশ কম আছে না নাই? রাস্তাত বইলে ইবা রাস্তার বৈঠক, দোয়ানত বইলে ইবা দোয়ানর বৈঠক, ঘরত বইলে ইবা ঘরর বৈঠক, প্যান্ডেল টাইক্কে দে এডে বইলে মদিনাওয়ালা নবীর বৈঠক। সুবহানাল্লাহ। তাই আঁরা বড় খুশনসিব। আঁর নবীরে এক্কানা ইয়াদ গরি, তারপরে আঁর হতা উজু যাইয়ুম বই। মদিনা আমার জান, মদিনা আমার প্রাণ, মদিনাতে আছেন আমার জানের জান। মদিনা, মদিনা, মদিনাতে। আর কতদিন বসে বসে কাঁদব আমি বাংলাদেশে। সোনার মদিনা মন তো মানে না, বিরহের জ্বালা থেকে করো গো আসান। মদিনা। মদিনাতে। ওগো মদিনা, আমায় ডেকো না, তোমার তরে দেখার জন্য মন হলো অচান। মদিনা আমার, মদিনাতে। আল্লাহ, আঁরারে বারবার সোনার মদিনা জিয়ারত নসিব গরো। আল্লাহ, আঁরারে কবর হাশরত তোঁয়ার নবীর শাফাআত নসিব গইজ্জো। আল্লাহ, আঁরারে ঘুমো চেতনে তোঁয়ার নবীর দিদার নসিব গরো। আল্লাহ, আজিয়ার এই নুরানি জলসারে কবুল গরো। আল্লাহ, এই জলসাত যারা উপস্থিত অইয়্যে তানারে কবুল গরো। এবলাইয়্যুন, আঁই বরকতান অনরার সামনে সূরা ফাতিহা শরীফর উগ্গুয়া আয়াত শরীফ তেলাওয়াত গইজ্যি দে বরকত হাসিল গরিবার লাই। ভাই অক্কল, বন্ধু অক্কল, ডানে বাইয়ে ন যাই, আঁই নাক সিধা আঁর হতা যাই। সূরা ফাতিহা শরীফ ইবা যেন তেন সূরা নয়, যিবা ন ফইল্লে নমাজ পরিপূর্ণ অইতো নয়, ঠিক না বেঠিক হন? সূরা ফাতিহা শরীফ ফরজ নমাজত ফরা ফরিবো না? এক্কা মাতা ফরিবো। ওয়াজিব নমাজত, সুন্নতে মুআক্কাদা, সুন্নতে জায়েদা, নফল নমাজত, ফতি রাহাতে রাহাতে, ফতি রাহাতে রাহাতে সূরা লাহাব ফরা ফরিবো, সূরা কাফিরুন ফরা ফরিবো, এইল্লা হনো হতা আছে না? সূরা ফাতিহা কা ফরা ফইত্তো? আঁর নবী বয়ান দেদ্দে, قال النبي, বড় গরি হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, লা সালাতা ইল্লা বিফাতিহাতিল কিতাব। ডঁর গরি হন, সুবহানাল্লাহ। আঁর মদিনাওয়ালা নবী হদ্দে, উম্মত জানি রাখো, শুনি রাখো, সূরা ফাতিহা শরীফ ফতিটা রাহাত ফরা ফরিবো। সূরা ফাতিহা শরীফ যদি ন ফরো, তোঁয়ার নমাজ পরিপূর্ণ অইতো নয়। নমাজ পরিপূর্ণ গরিবার লাই সূরা ফাতিহা ফরা ফরিবো। ডঁর গরি হন, সুবহানাল্লাহ। এবলাইয়্যুন ইবারে কিল্লা ফরা ফইত্তো, ইবার ভুতরে কি নিয়ামত আছে? অনরা জানন, ইবার নাম সূরাতুল ফাতিহা। ইবা সূরাতুল ফাতিহা মক্কিয়াতুন। ইবা মক্কা শরীফত নাজিল অইয়্যে, তাই মক্কি সূরা হয়। ইবার মইধ্যে সাতটা আয়াত আছে, 2700 শব্দ বা কলমা আছে, 140 বর্ণ আছে। ডঁর গরি হন, সুবহানাল্লাহ। তো সূরা ফাতিহা শরীফ, ইবার নাম এক্কান দুইয়ান নয়। এই সূরা ফাতিহা শরীফর নাম তফসির নঈমী শরীফত লেইখ্যে 20খান। সুবহানাল্লাহ। অইন্য অইন্য তফসিরত আরো বেশ লেইখ্যে, 41 ফইয্যন্ত লেইখ্যে। তাই আঁই তো বেগ্গিন হইত ফাইত্তাম ন, যিন মুখতসর গরি লেইখ্যে ইয়ান হই দেনি, দুয়াক্কান। এই সূরা ফাতিহা ফইল্লে সূরা ইবারে মক্কি সূরা কা হয়? আসলে সূরার নাম তো মক্কি সূরা অই ন ফারে। মক্কি আর মদনী তো আঁর মদিনাওয়ালা নবীর নাম। ঠিক না বেঠিক হন না? কোরআন শরীফর উঁয়ারে উঁয়ারে আঁরার শাহ আমানত শাহ হুজুরর মাজারত, গাউসুল আজম মাইজভান্ডারীর মাজারত, গাজী শেরে বাংলা রহমতুল্লাহ আলাইহির মাজারত ওজিফা আছে না নাই? আছে হন না বা? আঁরা অনেকর ঘরত ওজিফা আছে না নাই? ওজিফা। এর মইধ্যে আল্লাহর 99 নাম আছে না? শেষ অব্দি আছে না হন না? তারা আঁর নবীর নামও আছে না? তার নবীর নাম অইলদে মক্কিয়ুন, মদনীয়ুন, হাশিমিয়ুন, মুত্তালিবিয়ুন, মুজাম্মিলুন, মুদ্দাসসিরুন, ইয়াসিন, তোয়াহা ইত্যাদি আছে না নাই হন না? তো মক্কি মদনী তো নবীর নাম। এডে সূরার নাম কিল্লা আইলো? এতাল্লাই মক্কা শরীফর মাইনষরে হয় দে, হনো উগ্গুয়া মাইনষর নাম আব্দুল্লাহ, ইবারে হয় দে আব্দুল্লাহ মক্কি। তার মানে ইবা মক্কার বাসিন্দা। আর মদিনার অইলে ইবা আব্দুর রহমান মদনী, মদিনার মানুষ। দিল্লির অইলে আব্দুল হক মুহাদ্দিস দেহলভী, ইবা দিল্লির। চট্টগ্রামর অইলে চাটগামী। তো কোরআনর সূরা কেনে মক্কি আর মদনী অয়? ভাই অক্কল, বন্ধু অক্কল, তো অনরা হইবান দে হুজুর, মক্কা শরীফত যুন নাজিল অইয়্যে, উনরে মক্কি সূরা হয়, মদিনা শরীফত যুন নাজিল অইয়্যে, উন মদনী সূরা হয়। ঠিক আছে। কিন্তু মুফতি আহমদ ইয়ার খান নঈমী রহমতুল্লাহ আলাইহি হদ্দে, হিজরতর আগে যেটা সূরা নাজিল অইয়্যে, উন অইয়্যে দে মক্কি, হিজরতর ফরে মদিনা শরীফ অক অথবা অইন্য জাগাত অক নাজিল অইলে উন মদনী। ডঁর গরি হন, সুবহানাল্লাহ। তাই হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহুরে জালেম অক্কলে যেত্তে বেশি অত্যাচার গরে, উমাইয়া বিন হালাফ যেত্তে নাকি শাস্তির উদ্দি শাস্তি দের, এরপরও তাঁই কলমা ন ছাড়ের, আঁর নবীরে ন ছাড়ের। তো ফুছার লওয়া গেলে, কিরে, তোঁয়ারে হেঙ্গরি মারি চাইর, রক্তপাত গরি চাইর, চামড়া উদারাই চাইর, গরম ফাত্তর তুলি দি চাইর, জল্লাদর সিনার উদ্দি দি চাইর, বেহুঁশ অই যাইতে লাইগ্যো। তো তুঁই কলমা ন ছাড়র কা, নবী ন ছাড়র কা, কি অইয়্যে? তো তান হতান উগ্গুয়া আশেকে রসুল বাঁই হঅর। دل میرا تسخیر کیا ایک عربی نے، মক্কি মদনী হাশেমিয়র মতলবি নে। ডঁর গরি হন সুবহানাল্লাহ। এই দুনিয়ার মানুষ, আঁরে ফঅল বানাইয়ে দে উগ্গুয়া নুরানি হাস্তি, যিবার নাম আরবি, যিবার নাম মক্কি, যিবার নাম হাশেমি, যিবার নাম মতলবি, এক কথায় নুরুন্নবী। সুবহানাল্লাহ। তইলে মক্কি মদনী তো নবীর নাম আনা দের, সুরার নাম কি অইলো? বেয়াফার সংক্ষিপ্ত আকারে। অইন্য অইন্য নবী অক্কল অইয়ে দে কিতাবর তালেব, কিতাব অইয়ে দে মতলুব। তার মানে কিতাব চইয়া যিবারে চার ইবা মতলুব। যেন হযরত মুসা আলাইহিস সালামে আল্লার হাঁছে আরজি দের, হোদা, ইহুদি উন আজিয়া নোয়া শতান নয়, বউত ফুরান শতান। হয় দে হুজুর। ও খোদা, ইতারারে যতন বুঝাই এতন বুঝে, বুঝানি শেষ অইলে উল্লি যাগই। আঁরার দেশর মইধ্যে বাইশ বিয়ারি আছে না নাই? বিশেষ গরি আঁরা ওই রওজানত্তুন, ফটিকছড়িত্তুন, হাটহাজারীত্তুন দত শেষ গরি আইবার সমত ফটিয়া ডাক বাংলার ইয়ান দি দেই বাইশ বিয়ারি। ধর্মিক বলে বেহেস্ত লই যার দে। তে ইতারা দেদ্দি ওই বাইশর যিবা বড় ডেকচি আছে, ইবারে লারে। আর ইবার সমত যদি সাইডে লড়ি লড়ি রে, ঢুলি ঢুলি আঁরে। ইয়ান দিয়ো লারাত আছে। ধর্মিকে বেহেস্ত লই যার দে বলে ট্রাকত উঠে দে এডেও লারে। কিরে ওরা, দুনিয়ার আঁশ কুড়ার জিরান আছে, তোর জিরান নাই নে, এন গরি এন কিয়া হাম শুরু গরিলি? হয় দে হুজুর, মনর খুশি গরি দিনু। হয় তো কি? হয় যতন লারি, ততন বাইশুন কিতা হঅ না। জিয়াতা থাক হঅ না, কিতা হঅ না। লারানি বন্ধ অইলে মরি যাইগই। তাই মুসা আলাইহিস সালামে হয় দে, ও খোদা, আঁরো তো এই দশা। তে এই তিনত্তুন উগ্গুয়া কিতাব দঅ। আঁই ফইজ্জুম, তারারও ফরাত দিম, বেসাই অইলে কেনে হেদায়েত আই যায়। আল্লায় ডাক মাইজ্জে, মুসা রে, আসমানি কিতাব এত সহজ হতা নয়। তুঁই আসমানি কিতাব ফাইতা চাইলে তুর ফাআরত থা ফরিবো। তুর ফাআরত থাইয়েরে, লাম্বা ঘটনা মুখতসর, 40 দিন রোজা থাই এতেকাফ থা ফরিবো। এরফরে তোঁয়ারে কিতাব দান গইজ্জুম। সুবহানাল্লাহ। نہ کلیم کا تصور، نہ خیال طور سینا، میرے آرزو محمد، میرے جستجو مدینہ۔ نہ کلیم کا تصور۔ সুবহানাল্লাহ। তাই তুর ফাআরত যা ফরিবো। আঁসা আঁসা 40 দিন রোজা রাই ফইল্লে 30 দিনর কথা আছিল, ঘটনাক্রমে 40 দিন অই আল্লার হাঁছত্তুন ফাইয়ে দে তওরাত শরীফ। সুবহানাল্লাহ হঅ না। তইলে মুসা আলাইহিস সালাম কিতাব তালাশ গরিগ্যে না গরিগ্যে হঅ না? ইয়ানরে হঅ দে তালেব। তালাশ গরনর ফরে আল্লার হুকুম অনুযায়ী চলনর ফরে কিতাব ফাইয়ে না? ইবা অইয়ে দে মতলুব। কিন্তু আঁর মদিনাওয়ালা নবী আল্লাত্তুন হনদিন কিতাব খুঁইজ্জে না? আঁর হুজুর সভাপতি সাব, প্রবীণ আলেমে দ্বীন, এই হনো রেওয়ায়েত আছে না? আল্লাহ আঁরে উগ্গুয়া কোরআন দে, আঁরে কোরআন শরীফ দে, এন হইয়ে না? আরাম ন হয়। কোরআন শরীফ ন হয়। এই কোরআন শরীফ অইয়ে দে তালেব, আর আঁর মদিনাওয়ালা নবী অইয়ে দে মতলুব। সুবহানাল্লাহ। আঁরা নবী চিন্নি না আরাম? ভাই অক্কল, বন্ধু অক্কল রে, এতাল্লাই একটু খেয়াল গরন। আঁরার মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, তানত্তুন প্রশ্ন গইজ্জে। এই হতা ইন আঁরার আলেম ক্লাসত নুরুল আনোয়ার ফরায় দে, ইয়ান মুকাদ্দামাতও আছে। যে ফুছার লইলো মাজান, আঁর নবীর চরিত্র হন্ডইল্লা হঅ না। আঁরার মাজানে জোয়াব দের দে এক কথায় বুঝো, كان خلقه القرآن। সুবহানাল্লাহ। সাহাবারে, কোরআনর বিসমিল্লাহর বাত্তুন শুরু গরি ওয়ান্নাসর সিন ফইজ্জন্ত আগাগোড়া কোরআন অইয়ে দে নবীর চরিত্র। ডঁর গরি হন, সুবহানাল্লাহ। এতাল্লা গাজী শেরে বাংলা কি হয়? আতেবান আজিজ কিতাবত, همه قرآن به توصیف محمد، برو نازل چه گویم وصف احمد۔ صلاة يا আঁর গাজী শেরে বাংলা যিবার কথা আঁর মুরব্বি প্রায় বয়সত ওয়ান অইত ফারে, কিছু বেশ কম অইত ফারে। অনর লিয়াকত আলী সাহেব গাজী শেরে বাংলার হতা ফার্সি ভাষাত লিইক্কে দে, দেওয়ান আজিজ হদ্দে, هما قرآن به توصیف محمد। আঁই আজিজুল হক শেরে বাংলা কোরআন ফরি চাই দি, নবীর প্রেম লইয়েরে, এডে শুরুত্তুন শেষ ফইয্যন্ত নবীর তারিফ ছাড়া আর কিছু ন দেহি। সুবহানাল্লাহ হঅ না। আরো বড় গরি ন হইবে? সুবহানাল্লাহ। ভাই অক্কল, বন্ধু অক্কল রে, আরেক উর্দু আশেকে কি হয়? پھول لے کر پھول آیا، پھول سے میں نے کہا، کس لیے تو پھول لایا، تو بھی تو پھول ہے۔ সুবহানাল্লাহ। আর ওসমানী সাব, ইনর চর্চা বেশি উর্দুর। তাই এরে উর্দু ইবার মধ্যে এক এক ফুলর মুরাদ এক এক। پھول لے کر پھول آیا۔ ফইল্যার ফুল মানে কোরআন শরীফ, দ্বিতীয় ফুল মানে আঁর মদিনাওয়ালা নবী। সুবহানাল্লাহ। তো پھول سے میں نے کہا, আঁর নবীত্তুন ফুছার লইলাম দে, کس لیے تو پھول لایا؟ হুজুর, কোরআন শরীফ অনে ন আনিলেও সমস্যা ন অইতো। تو بھی تو پھول ہے। আগাগোড়া তুঁই নবী তো কোরআন, ডঁর গরি হঅ না, সুবহানাল্লাহ। আইন্নন দে ইয়ান ভালা অইয়ে, তবে হুজুর দেইদ্দি আগাগোড়া কোরআন অনে নবী, ডঁর গরি হঅ, সুবহানাল্লাহ। তাই কোরআন শরীফে হয় দে, হুজুর, অনে যতদিন মক্কা শরীফত তশরিফ লাইবান, এতদিন ফইয্যন্ত আঁই কোরআনর সূরা অক্কল অনর রঙে রঙিন অইয়েরে আঁর নাম মক্কি অইবো। অনে যেত্তে মক্কা ছাড়ি মদিনা শরীফ যাইবান গই, অনর ফিছে ফিছে আঁই কোরআনত দৌড় মাইরগম। মদিনা শরীফ যাইয়েরে অনর রঙে রঙিন অই মদনী বইন্যম, ডঁর গরি হঅ না, সুবহানাল্লাহ। যা হোক, তে এই সূরা মক্কি, ইবার নাম আঁই আপাতত তফসির নবী অনুযায়ী 20খান, অইন্যান্য তফসির ইয়াত্তুন অনেক বেশি। তো ভাই অক্কল, এক্কান নাম অইয়ে দে ফাতেহা, দ্বিতীয় নাম ফাতেহাতুল কিতাব, তৃতীয় নাম উম্মুল কোরআন, উম্মুল কিতাব, কাফিয়া, শাফিয়া, ওয়াফিয়া, সাবা মাসানি, সূরাতুন নূর, সূরাতুর রকিয়া, তালিমুল মাসআলা, সূরাতুল হামদ, সূরাতুস সালাত, সূরাতুল মুনাজাত, সূরাতুদ দোয়া, সূরাতুশ শেফা ইত্যাদি। ডঁর গরি হঅ, সুবহানাল্লাহ। এই দুইয়ান এক্কানর অর্থ হই, তারপর আয়াতর তর্জমা। এই আঁরার দেশত আঁরার ভাই অক্কলে ফাতিহা নাই, ফাতিহা নাই হদ্দে আছে না? বড় গরি হঅ না। কি আবার ফাতিহা নাই? কোরআনর শুরু দিয়ে তো সূরা ফাতিহা। ঠিক না বেঠিক হঅ না? ফাতিহার মধ্যে কোরআন, আঁরা ফাতিহারে ফাতিহা কা নাম রাখি, এডে সূরা ফাতিহা ফরি না ন ফরি? মাতো না বা। তবে আঁরা সূরা ফাতিহা ফরি, সূরা ইখলাস ফরি, দোয়া দুরুদ ফরি, এতল্লা সূরা ফাতিহা হই দেরি। ফাতিহা নাই হডে হইলো? কোরআনর শুরু দিয়ে সূরা ইবার নাম কি হঅ না? বড় গরি ন হইবে? ফাতিহা। ফাতিহার মানে কি? আল ফাতিহাতু কুশাদন। ফাতিহা মানে খোলন। ফাতিহারে ফাতিহা কে হয়? ঠিকভাবে কোরআন হাদিস অনুযায়ী ফাতিহা দিলে মুর্দার আজাব তাইলে দফা অই যায়, তাল্লা রহমতর দরজা খুলি যায়। সুবহানাল্লাহ। তো ভাই, মনে হইলে গরো, মনে হইলে ন গরো, হনো সমস্যা আছে না? তে এদ্দুর লাম্বা হতা হইবার দরকার কি? ইসলাম ধর্মর মধ্যে ফসাদ গরিবাল্লা কি হইয়ে হইতে নি? در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ নাউজুবিল্লাহ হঅ না। কি হইয়ে হইতে নি? রেসালা ইবার নাম হাতেব। আঁরার হুজুর অক্কলে লিখি দে। আর কিন্তু হইও, আঁই এক্কানা সংক্ষিপ্ত আকার হবার তো মোটামুটি, এহন বেকই হুজুরর নাম ধরলে বলে, ইবা আইনর আওতায় যার, ডঁর গরি হঅ না, নাউজুবিল্লাহ। এতল্লা তো কেন আরো কিছুদিন ওয়াজ গরিবার খেয়াল আছে, এতল্লাই। কে দুরূদ শরীফ পড়ো, সালাতুন ইয়া। ঠিক করতে লাগবে। ওই রেসালার নাম হাতেব, লেইক্কে দে বাঁশখালীর কারি রশিদ আহমদ সাব, আঁত্তুন বেগ্গিন জানা আছে, অনরারে মোটামুটি ভাবে হইতে দি। এর মধ্যে বড় বড় মোহতামিম সাব, মুফতি সাব বেগ্গুনে সাইন গইজ্জে। তে এডে লেহেদ্দে, در حقیقت بات پوجا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ নাউজুবিল্লাহ হঅ না। হয়তো বা তোঁয়ারা ফাতিহা গরো they in ফাতিহা না, ইন তো বাত ফুজা গরো দে। নাউজুবিল্লাহ হঅ না। হদ্দে ইন ও জন্নতি মাইনষর হাম না, ইন তো জাহান্নামি মাইনষর হাম। নাউজুবিল্লাহ হঅ। আচ্ছা ভাই, আঁরার মুসলমানত্তুন হনো ফুজো আছে না? না, হঅ না। হিন্দু ভাই অক্কলত্তুন ফুজো আছে না? সরস্বতী ফুজো, দুর্গা ফুজো, মনসা ফুজো, হালি ফুজো, 12 মাসে, বড় গরি হঅ না। ঠিক আছে, আঁর ভাই অক্কল, ভাই অক্কল গরক। আঁই ইতারারে হনো আঘাত গরিদ্দি ন, তবে আঁরার ধর্মহান বুঝাইবাল্লাই এক্কানা ইজা টানিদ্দি। ইতারাত্তুন ফুজো আছে না নাই? তো ফুজো তো হিন্দু ভাই অক্কলত্তুন আছে দে না। মুসলমান ধরত হনো ফুজো আছে না? তা আঁরারে এত বেইজ্জত কিল্লা গইল্লি দি? ফুজো হইয়েরে আঁরা হুজুর তানা বেগ্গুনে ফাতিহা গরাই। আঁরার রাগেবুল্লাহ সঅর ফাতিহা অয় না নয়? মাওলানা রফিক আহমদ কইলেন তো না? রফিক আহমদ সাবর ফাতিহা অয় না নয়? রফিক সাব রহমতুল্লাহ আলাইহির ফাতিহা অয়। তই বার্ষিক ওরস শরীফ অয়। হয়েক জাগাত অয়, ডঁর গরি হঅ না, সুবহানাল্লাহ। এডে সূরা ফাতিহা শরীফ ফরো না, ফরো হঅ না? সূরা এখলাস শরীফ। এডে হনো বট উগ্গা লই, হরি রাম, হরি কৃষ্ণ, হরে হরে, হরে হরে, ইনটিন হয় না রে ভাই? তো ফুজা হডে গইল্লাম? কা জাইনতাম চাইদ্দে ফুজা হডে গইল্লাম। কিল্লা ভাত ফুজা হইলে আঁরে এক্কা বুঝাই হঅ। তো হইবা দে কি, ভাত সামনে লইয়েরে ফরিবো দে। তার কিন বাদ দলিল তো হাজার আছে। ভাত সামনে লইয়েরে আঁরা বিসমিল্লাহ ওয়া আলা বারাকাতিল্লাহ হই না ন হই? মাতো না। তো বিসমিল্লাহ ইন আঁর বঅর দিন না, আল্লাহর দিন নে? তো বিসমিল্লাহ হঅন জায়েজ অইলে আলহামদুলিল্লাহ কা নাজায়েজ অইলে তো হঅ। তইলে এক কাম গর, ভাতর বাসনান ফিছি দিলা আইয়েরে, বিসমিল্লাহ আগে হই ফেলা, তই আবার সামনে আনিস। মাইনষে ভাত তো দিবো না। হউরর বাড়ি জামাই যাইলে জামাইর উদ্দে মুরগি ঝাড়ালে দুঁরাইবো না ন দুঁরাইবো? হঅ তো কুন্দি খাই, কুন্দি কেন গরে, ইন তো ন জানা বাংলা। এইসব ঝামেলা গরি হনো লাভ আছে না ভাই? অদ অদ হঅ জানা সমস্যা কি? ভাই অক্কল, বন্ধু অক্কল রে, এবেলা শুধু ইয়ান নয়, বড় দুঃখ লাগে। আজিয়া আল্লাহ দিলে তাবারুকাতর ব্যবস্থা অইয়ে না? ওই আল্লাহ দিলে আঁরার ফাতিহাত গরু ছঅল জবা গরো না? তার হুজুর অক্কলর হুজুর, সবচেয়ে বড় হুজুর। ইনার বড় ভাইজান লিয়াকত সাব, নাম ন হইলেও বুঝের। হেতায় হইয়ে দে, তাবরুক, তাবরুক খাইয়েন না, তাবরুক ইটা কার মানে গুহন, গুহন। নাউজুবিল্লাহ হঅ না। কিরে বা, ফেসবুকে বুকে আছে না নাই? তবে আজি আঁরার ভাই অক্কলরে গোমরা গরর, আঁরা কেন সংশোধন গইল্লে এত দোষ অইতে হঅ? ঘরত অইন লাগাই দইয়া দোষী, না ফানি দি নিবাইয়া দোষী? বড় গরি হঅ না। তোঁয়ারা এইসব হতা ইন ন হইলে আঁরাত্তুন হঅনর হনো দরকার আছিল না? ন আছিল হঅ না। আঁরার ভাই অক্কল গোমরা গরি ফেলর, তবরুক হঅন মানে অইল গু হঅন, ফেয়ান ন হঅর, গু হই ফেলাতে ডাইরেক্ট অদে অদে। আচ্ছা, বেলায়ন সা হুজুর তানা আছে। অনর কোরআন শরীফর মধ্যে কি আছে? গু কিল্লা অইতো? আর হন্নান গু হঅন আছিল ইয়ান তো ন হঅ। বিসমিল্লাহির রহমানির রহিম। ওয়ালা তাকুলু মিম্মা লাম ইউযকার ইসমুল্লাহি আলাইহি। ডঁর গরি সুবহানাল্লাহ না। আল্লাহ হঅদ্দে গরু, ছাগল, মইষ, গয়াল, ভেড়া, দুম্বা, আঁস, ঘুড়া, হইতুর। অর্থাৎ যেতা হালালি জানোয়ার আছে, পশু আছে, পাখি আছে, উন জবে গইত্তে কি হওয়া ফরিবো? বিসমিল্লাহে, আল্লাহু আকবার, বিসমিল্লাহে। বিসমিল্লাহে আল্লাহু আকবার হই জোয়ারাইলে, আঁর খোদায় হঅদ্দে, তোর ঘরত জোয়ারা গই, মসজিদ বিড়াত জোয়ারা গই, দরগা বিড়াত জোয়ারা গই, যেড়ে জোয়ারাবি জোয়ারা, আল্লাহর নাম লইয়েরে জোয়ারাইলে, আঁই খোদায় হালাল গরি দিলাম, ডঁর গরি হঅ না সুবহানাল্লাহ। আঁর হতা না আল্লাহর হতা? আচ্ছা, আঁই এক্কান গরি হই, আঁরার এই ঈদে মিলাদুন্নবীত গরু জোয়ারাইবার সমত ঈদে মিলাদুন্নবী এন হই জোয়ারাই দে না বিসমিল্লাহ আল্লাহু আকবার? বড় গরি হঅ না। ভুল হইলে আঁরে এক্কানা খেয়াল গরি দিও, আঁই হান্ডা নাই ঠিক অই যাইয়ুম বি। গাউসে পাকর ফাতেহার লাই গরু ছঅল জোয়ারাতে গাউসে পাক এন হই জোয়ারাই দে না? নাকি বিসমিল্লাহ আল্লাহু আকবার? হাজা শাহর ফাতেহা গরাতে হাজা শাহ এন হই জোয়ারাই দে না? না কি হয় দে হঅ না? বিসমিল্লাহ আল্লাহু আকবার। তো হুজুর আঁরে এক্কান বুঝাই দেও না, ন বুঝিদ্দি, কিল্লা ইয়ান গু অইতো হঅ? এডে আল্লাহর নাম লইয়েরে জবা অর না ন অর হঅ না। মাইনষরে এত ধুকা দিবার কারণান কি? ভাই অক্কল, বন্ধু অক্কল রে, মুরব্বি অক্কল রে, আরো এক্কানা মসলা জানিল। আঁর ইন্দি বড় আলেম আছে, আঁই বড় আলেম দেইলে আঁত্তু খুশি লাই, আলেম ওলামা দেইলে খুশি লাই, কিল্লা মাইনষত্তুন ভুল অইত্তারে, ইয়ান ওরা সংশোধন গরিবো। ভাই অক্কল, বন্ধু অক্কল, উসুলুল শাশি, নবম শ্রেণীত ফরায় দে কিতাব ইবাত আছে দে। হয় দে, এই ওয়ালা তাকুলু মিম্মা লাম ইউযকার ইসমাল্লাহ, ইবা লইয়েরে আলোচনা গইজ্যি। হয় দে, হুজুর তো কেন গিয়া? হয় কি? যদি আঁই স্বইচ্ছা যদি বিসমিল্লাহ আল্লাহু আকবার ন হই দে অয়, হনিকায় গরু ছঅল জবা গরতে আমেদান স্বইচ্ছা যদি হয় দে অয়, বিসমিল্লাহ ন হইলে কেন অইয়ে দে? এনে বস বস হেজোয়ারা খাই ফেলাইয়ুম দে। তইলে কিতাবর মসলা অইয়ে দে, এই গরু ইবার, ছঅল ইবার গোস্ত হন, শুয়রর গোস্ত হন, কুঁরর গোস্ত হন, ইয়েলর গোস্ত নয়, বরং গু হঅনর মতো হারাম। ঠিক না বেঠিক হঅ? ঠিক আছে, আঁই তে বিসমিল্লাহ আল্লাহু আকবার হই না ন হই? হই হঅ না। তই আবার সাহাবা কেরামে এই ফয়সালা উনিয়েরে ডরাই গিয়ে, হয় দে হুজুর, আতিক্কা ভুল হওয়া ন যাইলে কেন অইবো? ওবা, বউত কেন নোয়া কোরবানি গরু জরাইবার লাই ছুরি আতত লইয়ে। আতিক্কা গরু লরি উইট্টে অত্তর ইতা বেশি মিক্কা অই দইলে আছে না হঅ না? কারণ নতুন, হ্যাঁ? এইল্লা মইষে লড়াচড়া গরি গিয়ার বেগিন ভুলি গিয়ে দইলে আছে না হঅ না? আছে। তো হুজুর কেন অইবো দে? অনর আঁর নবীত্তুন সুইলা আন মাতরুকিত তসমিয়া। কিতাবর এবারত খুব অইল দে। হুজুর, বিসমিল্লাহ, আল্লাহু আকবার, আতিক্কা ভুল হওয়া ন যাইলে কেন অইবো দিয়া? হুজুর হয় দে, কুলুহু, ফাইন্না তাসমিয়াতাল্লাহি তাআলা ফি কুল্লি কলবি ইমরিইন মুসলিমিন। আও কামা ক্বালান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর নবী হয় দে, হাইত ফারিবি, হাইত ফারিবি। কিল্লা বেচারা স্বইচ্ছা বিসমিল্লাহ আল্লাহু আকবার ন হয় দে নয়, তাত্তান হইবার লাই শত শত খেয়াল আছিল, আতিক্কা গরু লড়াচড়া দি ফরি গিয়ে দে। গরু লড়াচড়া দি কি অইয়ে দে হঅ না? ফরি গিয়ে দে আল্লাহ মাফ গরিবো কিয়া? ক্বালান নবিয়্যু, বড় গরি হন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, রুফিআ আন উম্মতি আল খাতা ওয়ান নিসিয়ান। উম্মত, আগর যুগর মাইনষে ভুল গইল্লে ইয়ান গুনাহ অই যাইতো, এক্কানা হতা গইল্লে ইয়ান গুনাহ অইতো। আল্লায় দয়া গরি আঁই নবীর ইক্কা চাই, অনিচ্ছাকৃত ভাবে ভুল অইলে আল্লায় মাফ গরি দিয়ে। ডঁর গরি হঅ না সুবহানাল্লাহ। তাই অনিচ্ছাকৃত ভাবে আতিক্কা মুখদি বিসমিল্লাহ আল্লাহু আকবার ন আইলে হন হালাল অইবো না ন অইবো হঅ না? ইয়ান আল্লায় আঁর নবীর লাই এক্কান আলিদা নিয়ামত দিয়ে, সুবহানাল্লাহ। এবলা ইউসাই, আঁরা হনো গরু ছঅল জরাতে বিসমিল্লাহ আল্লাহু আকবার হই না ন হই? তো গু কিল্লা অইতো হঅ। গোস্ত নয়, বুঝিবার লাই হওয়া ফরের। আঁরার ভাই অক্কলত্তুন, হিন্দু ভাই অক্কলত্তুন মনসা বুঝো আছে না? এই তোঁয়ারারে হেদায়েত গরিবার লাই হওয়া ফরের দে, হনিকার আঘাত গরিবার লাই নয়। মনসা বুঝো আছে না? এডে ফাঁড়া হাডে না? জবে গরো দে না হাডে দে? যার ধর্ম যেইল্লা আছে রে বা। তো এন্ডইল্লা আঁরার বউত ইস্কুলত ফরে দে, কলেজত ফরে দে, এইল্লা হিন্দু ভাই অক্কলর বন্ধু আছে না নাই? আছে হঅ না? ধরো আঁর মাদ্রাসাত অফিস সহকারী উগ্গা আছে তো। কৃষ্ণ চক্রবর্তী, বন একবারে। ক্যা ইবা আঁর পয়সা ন হাইন্নে, ইবারে নির্দেশ ন দিন্নে, ইবা আঁরে শ্রদ্ধা ন গরের না, আঁরার বাংলাদেশত ইন নাই, ঠিক না বেঠিক হঅ না? আঁই খাজা সর্দার বাদ গিয়ে দে, আঁরার হিন্দু ভাই সূর্য মহাজনর ফোয়া হইতো। আঁরে হয় দে না হুজুর, অনে উদ্দি থাইবেন, আঁরা নিশ্চিত কি দে। যার যার স্বপ্ন তার তার আছে না, হঅ না? আছে। তই আঁরার ভাইয়রে দরদ দে, হয় দে আঁরার মনসা পূজা তোরাত্তুন যা ফরিবো। তই এইল্লা বউত ভাইয়ে আল্লার সোজ যাইয়েরে, ওই ফাঁড়ার গোস্ত দিয়েরে ফরোটা দি হার দে আছে না নাই হঅ না? বড় গরি হন আছে না নাই? হুজুর অনে হতা ইবা এনে হন আছিল? হুজুর থানা এন্দি আছে, হতা ইবা এনে হন আছিল? অনে হড়িয়ান মসলা হড়ে লাগাই দিয়েন হন না। আর ইয়ান হনিক্যা হইলে হয় দে না, আইনর আওতায় আনা ফরিবো। হেইল্লা কিল্লা হইলে। ও ভাই, ভুল হইলে 100 বার হঅ, শুদ্ধ হইলে কিল্লা গরিবি হঅ। ভাই অক্কল, বন্ধু অক্কলে, মুরুব্বি অক্কলে, এহন আঁরার ভাই বন্ধুরে হইদ্দি, ওই আঁর নওজোয়ান অক্কলরে হইদ্দি, এনে হিন্দুর লয় বন্ধুত্ব থক গই, হনো সমস্যা নাই, এনে বইয়েরে চার দোয়ানত বই এক কতর চা হাইত ফারিবি, হনো সমস্যা নাই, গফ গুজার গরিত ফারিবি, হনো সমস্যা নাই, রাজনীতি গরিত ফারিবি, হনো সমস্যা নাই। কিন্তু দুর্গা পূজার, মনসা পূজার ফাঁড়ার গোস্ত হন মুসলমানল্লা হারাম, হারাম, হারাম। ঠিক না বেঠিক হঅ? কিয়া? আরে, ফাঁড়া জরাইবার সময় বিসমিল্লাহ আল্লাহু আকবার হইয়ে না? হইতো কিল্লাই, ইতা না মুসলমান না? ন হঅ না। এরে দেবদেবীর নাম লইয়ে না ন লয়? বড় গরি হঅ না। আঁর বইন ভাই অক্কল, বউত মন্ত্র আছে না নাই? আছে। সুতরাং ইসলাম ধর্ম অনুযায়ী ফাঁড়ার গোস্ত হঅন কি হঅ না? হারাম হঅ না? বড় গরি হঅ না। হারাম। ফাঁড়ার গোস্ত হঅন হারাম। এবং ফাঁড়ার যদি হনিক্যা হয় দে, কি দে? মৌলবি অক্কল হতা বেগ্গিন উনা ফরিবো না? মাশাআল্লাহ, আদা দি, লোন দি, যেভাবে লাইন দি, মজা অইতো। খাই ফেলাই, খাই ফেলাই। আর যদি হয় দে, খাইলে কি দে খাইয়ুম। তইলে তো বাজি শেষ অই গিয়ে। ইমান উদ্দা নাই। ইস্তেহলাল ফতোয়ার কিতাব অইয়ে দে, ইস্তেহলালুল হারামে কুফরুন। হুজুর তানা তুমি চলন। আঁই ভুল হইতে পারি। অর্থাৎ হারামরে হারাম জানি খাইলে কবিরা গুনাহ, জাহান্নামর অগুনত জ্বলা ফরিবো। আর হারামরে হালাল মনে গরি খাইলে ইমান উদ্দা ক্যান্সার। ঠিক না বেঠিক হঅ না? তাই ভাই অক্কল, বন্ধু অক্কল রে, হুজুরে হতা ন হইলে আরাম। আঁরা কেনা নবীর মিলাদ গরি দে কি অপরাধ গরিলাম? এরে কেনা ভাই বন্ধু যারা আছে, তারার তাবরুকর ব্যবস্থা না ন হঅ না? তে ইন খাইলে গু হঅন কিল্লাই তো হঅ না? আল্লাহ আঁরারে বুঝিবার তৌফিক দউক। আর যদি হনো দলিল চায়, মেহেরবানি গরি আঁরারে পেশ গইজ্জন, আঁরা বুঝিবার চেষ্টা গইজ্জুম। আঁই তো আশা গরি দে আসমানর নিচে জমিনর বুকুত হনো দলিল নাই, ঠিক না বেঠিক হঅ না? তাই ভাই অক্কল, বন্ধু অক্কল, আঁর হতা আছিল দে সূরা ফাতিহার হয়ান নাম হইলাম? 20খান হঅ না, আপাতত 20খান এই দেবো। আঁই আপাততরগান হই। তফসির নঈমত্তুন হই বুলি হইতো। তো ফাতিহা কোরআনত আছে না নাই হঅ না? বড় গরি হঅ না। তো বাজি নাই নাই, এন ফাতিহা গরিয়েরে, ওরস গরিয়েরে, মিলাদুন্নবী গরি, হানা হঅন মানি, ইন গু হঅন, গু হঅন, এ হতান কিল্লা হইতা বাজি, ইন ইসলামর ধ্বংস, ইসলামর পক্ষে হতা না বিপক্ষে হতা হঅ না? আল্লাহ আঁরারে বুঝিবার তৌফিক দউক। এক, ফাতিহা। দ্বিতীয় নম্বর ফাতিহাতুল কিতাব। আঁরার প্রত্যেক বই পুস্তকর উগ্গুয়া মোকদ্দমার মতো থায় না ন থায়? থায়। ভূমিকা, পেশ কালাম ইত্যাদি। তো সূরা ফাতিহা কোরআন শরীফ মিলিলে মতো দেহা যায় না ন যায়? যায়। আরেক নাম অইয়ে দে, ও ইন কিনি কিনি গরি। এই হুজুর তারারে হইলে, অনে 20খান নামর তফসির গরন। ইবা হইবো দে আঁত্তুন 20খান ওয়াজ আইব। সুবহানাল্লাহ হঅ না। আইন মোটামুটি। ভাই অক্কল, আরেক নাম অইয়ে দে উম্মুল কোরআন। সুবহানাল্লাহ হঅ না। বড় গরি হঅ না। এই সুবহানাল্লাহ হইলে কি লাভ ন বুঝত তো আল্লাহ। হযরত মাদান রাদিয়াল্লাহু তাআলা আনহু, বড় মুহাদ্দিস। ইবা দিন রাইত 24 ঘন্টার ভিতর 40,000 বার সুবহানাল্লাহ, সুবহানাল্লাহ তসবিহ ফইত্তো। কোরআন হাদিস তো ফইত্তো তো ফইত্তো, তেলাওয়াত কোরআন তো গইত্তো তো গইত্তো, ইবার এক্কান নির্দিষ্ট তসবিহ আছিল দে। মাদান রাদিয়াল্লাহু তাআলা বড় মুহাদ্দিস রহমতুল্লাহ আলাইহি, ইবা 40,000 বার সুবহানাল্লাহ, সুবহানাল্লাহ, রাইত দিন 24 ঘন্টাত মাঝে ফইত্তো। এন্তেকাল অনর ফরে ওই সাইড তসবিহর অউল ইবা লড়ের। সুবহানাল্লাহ হঅ না। বেগ্গুন হদা ভাব ইবারে গোসল কেঙ্গই দিয়ুম? ইবারে হবর কেঙ্গই দিয়ুম? এনে শিরা উপশিরা বেগ্গুনে হদ্দে, ইবা মরি গিয়ে। অউল কে লড়ের, অউল কে লড়ের? বেগ্গুন সদর বদর ফরি গিয়ে। এই যুগর আর উগ্গুয়া ওলি হদ্দে, এই বন্দায় মহব্বত লই সুবহানাল্লাহ ফইত্তো দে, ইন আল্লাহত্তুন বেশি আদর লাইগ্গে, এতাল্লাই হবরত দিবার আগে প্রকাশ অদ্দে, সুবহানাল্লাহ কবুল অইয়ে, এহনো রুহানি ভাবে তসবিহ ফরাত থাইবো, ডঁর গরি হঅ না সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল। তাই ভাই, সওয়াবর আর রেওয়ায়েত হুজুর তানা উইন্নন, ইয়ত্তুন প্রথম আসমান 500 বছর রাস্তা। ইমানদারে ইমান লইয়েরে সুবহানাল্লাহ কইলে হাইল্লা জাগা সওয়াব দি ফুরি যায়গি। সুবহানাল্লাহ। তাই আঁই অনারার এক্কানা সওয়াব আঁত্তুন বারক, অনারাত্তুন বারক, ইয়ান চাইদ্দে অইন্য হনো উদ্দেশ্য ন। ভাই অক্কল, বন্ধু অক্কল, উম্মুল কোরআন, আরবির মধ্যে উম্মুন মানে মা, উম্মুন মানে মূল, উম্মুন মানে গোড়া, কোরআন শরীফ মানে কোরআন মানে কোরআন শরীফ। আচ্ছা, এবার আইয়ো কোরআন শরীফত মোট সূরা হউয়া আছে? মাশাআল্লাহ, বড় গরি হঅ না। 114। 114 মধ্যে শব্দ বেশি, বর্ণ বেশি সূরা ইবা হন্নুয়া? সূরা বাকারা হঅ না, সূরা বাকারা। বাজি ইন এক্কান শিকছো না? উদা আগডুম, বাগডুম, গোড়াডুম, সাজে, ঢাকঢোল, বাজি ইন হইলে অইবো না? ইন এক্কান জানন দরহার আছে না, হঅ না? বিসমিল্লাহির রহমানির রহিম। আলিফ লাম মিম। যালিকাল কিতাবু লা রাইবা ফীহি হুদাল লিল মুত্তাকিন। সুবহানাল্লাহ হঅ না। আরো বড় গরি হঅ। এ আলিফ লাম হইয়েরে শুরু গইল্লাম দে ইবা সূরা বাকারা, ইবাত্তুন বেশি আয়াতওয়ালা, ইবাত্তুন বেশি শব্দওয়ালা, বর্ণওয়ালা, 114 সূরাত আর নাই। তো ছোড ন হঅ না, ছোড। সূরা কাউসার হঅ না বা, সূরা একবারে সবচেয়ে বেশি হরফ হম দে ইবার নাম কি? সূরা কাউসার। বিসমিল্লাহির রহমানির রহিম। ইন্না আ'তাইনাকাল কাউসার। সুবহানাল্লাহ হঅ না। ইবা সবচেয়ে বেশি হম হরফওয়ালা সূরা। যাক, এবেলায়ুন চাই, তা আঁর তফসিরত লেহেদ্দে 114 সূরার মূল গোড়া সূরা ফাতিহা। সুবহানাল্লাহ হঅ না। আঁরার আম গাছ উইট্টে দে, আম গাছ ইবা উগ্গুয়া আমর বড়িত্তুন, ঠিক না বেঠিক হঅ না? উগ্গুয়া বড়ি লই দিয়াত্তুন আর কি অইয়ে দে হঅ না? আম গাছ, বড় আম গাছ আছে না নাই? ঠেইলা ঠেইলা, বড় ঠেইলা, ছোড ঠেইলা, মাঝিলা ঠেইলা বউত আছে না নাই? তো বেগ্গিনর গোড়া কি হঅ না? আমর বড়ি ইবা। আঁরার দেশত জাম গাছ আছে না নাই? জাম গাছর গোড়া কি? উগ্গুয়া জাঙ্গুলা বিচি হঅ না? উগ্গুয়া জাঙ্গুলা বিচিত্তুন বড় জাম গাছ আছে না? ঠেইলা ঠেইলা বউত আছে না? তো তদ্রুপ তফসিরত লেহেদ্দে 114 সূরার গোড়া অইয়ে দে, আম গাছর গোড়া যেন আমর বড়ি, জাম গাছর গোড়া যেন জাঙ্গুলা বিচি, 114 সূরার গোড়া অইয়ে দে সূরা ফাতিহা। সুবহানাল্লাহ। এতল্লা উম্মুল কোরআন হদ্দে। আরেক নাম অইয়ে দে উম্মুল কিতাব, ইবা তো আরো বিস্তারিত। আসমানি কিতাব হবুয়া। চারগুয়া বড় বড় কিতাব উনর কিতাব হয় দেরি। ছোড ছোড হড্ডা নাই? 100 তো হঅ না, ছোড ছোড উন হবুয়া। জানা ফরিবো বাজি। হদ্দে আজি ওয়াজ বেশ ভালা গরি, তো ভালা অইয়ে, কেন অইয়ে? হয় কেন অইয়ে? হয় ভালা অইয়ে। ও কি হইয়ে হঅ না? হয় কিছু ন জানি। হাম্মান অইয়ে না বাজি। জানা ফরিবো, বুঝা ফরিবো, আমল গরা ফরিবো। ভাই অক্কল, বন্ধু অক্কল, আয়াত তো বাজি যারগই। আঁই গুনাগার ফাফিও, হুনতে হুনতে হায়াত গিয়ে, আঁই আতিকে খেয়াল গইল্লে অরান মিক্কা লাগে। ইয়া মাদ্রাসাত ফরাইদ্দে 39 বছর। ওয়াজর বয়স বেগ্গিন ন ধইল্লেও 42 বছর। হুন্দি হায়াত গিয়ে, কিরে আঁই এদিন নেবান, এদিন নেবান লাগের, আশ্চর্য ব্যাপার। সরকারি ভাবে সঁরি দিয়া চাইদ্দে না, হয়তো বা, অন হুজুর আর 1 বছর আছন দে, আল্লাহ 1 বছর বাঁচিলে আরো বেশি ভালা অর, হন দিন দিয়ে দে, সঁরি শেষ গইত্তে নি চাই। ভাই অক্কল, বন্ধু অক্কল, মুরব্বি অক্কলে খেয়াল গইজ্জন, তইলে মোট আসমানি কিতাব 104গুয়া হঅ। হবুয়া হঅ না? বড় বড় হবুয়া, ছোড ছোড হবুয়া, উনর সহিফা হয় দে। উন কি বন্দার লেইক্কা কিতাব না আল্লার? উন জমিনি কিতাব না আসমানি কিতাব? আসমানি কিতাব। তো সূরা ফাতিহার আরেক নাম অইয়ে দে উম্মুল কিতাব। তার মানে 104গুয়া কিতাব যুন আছে, উনর মূল গোড়া সূরা ফাতিহা। সুবহানাল্লাহ। বড় গরি হঅ না। সুতরাং যে সূরা ফাতিহা মহব্বত লই ফরিগি, যেন কি ইবা 104গুয়া কিতাব ফইজ্জে। সুবহানাল্লাহ। যে সূরা ফাতিহা মুখস্থ গরিগি, ইবা 104গুয়া কিতাব মুখস্থ গরিগি ফান। যে সূরা ফাতিহা বুইজ্জে, ইবা 104গুয়া কিতাব বুইজ্জে। ডঁর গরি হঅ না, সুবহানাল্লাহ। এবার আল্লায় ন জানে ইবা কেন জুরুয়া। ইবা কিল্লাই ফতি রাহাতে রাহাতে ফরা ফরের, কোরআনর শুরু কিল্লাই। ভাই অক্কল, বন্ধু অক্কলে, মুরব্বি অক্কলে, আরেক নাম অইয়ে দে সূরাতুশ শেফা। আঁর বড় ভাই যেত্তে ইয়ান দে আছে, আঁই এন এক্কানা এহর হই। সূরাতুশ শেফা আসলে আল্লার রহমত বড় জিনিস। তাঁই নিজে শেয়ার গরেদ্দে, আঁই যে এক্সিডেন্ট অইলাম বাঁচিবার হতা নয়, কিন্তু আল্লায় চাইলে বাঁচাইত ফারে না। তবে জানি রাইক্কন, বাঁচানি ইন মুরব্বি অক্কলর দোয়া, অলি আল্লাহ অক্কলর দোয়া, মা বাফর দোয়া, ওস্তাদর দোয়া, তাই ঠিক না বেঠিক হঅ না? এ দোয়া ইন বাঁচিবার বড় হাতিয়ার আল্লার পক্ষত্তুন। ভাই অক্কল, বন্ধু অক্কলে, তো সূরা ফাতিহার আরেক নাম সূরাতুশ শেফা, বেয়ারামর চিকিৎসা, বেয়ারাম ভালা অইবার সূরা। ভাই অক্কল, বন্ধু অক্কল, সাহাবা আঁর নবীর যুগর মইধ্যে সাহাবা অক্কলত্তুন মির্গি বেয়ারাম অইয়ে, মির্গি বেয়ারাম আগত্তুন হমি গিয়ে, তা বেশ দেইক্কিলাম। মানুষ আত্তিকে ধরফর ধরফর গরি এনে বেশ সময় গেছে দিকে। মির্গি বেরাইম্যা মাইনষরে সবসময় চা ফইত্তো দে ফানি এদ্দে অইন ন ফাইবান। কারণ ইবার হোঁশ জ্ঞান ন থায় দে। তই সাহাবা উগ্গা মির্গি বেরাম অইয়ে। সাহাবা আর উগ্গা যাইয়েরে মহব্বত লই সূরা ফাতেহা শরীফ ফরি হানত ফুঁ দিয়ে। ফুঁ দিয়েরে বাজি জীবনল্লা ভালা অই গিয়ে গই। সুবহানাল্লাহ হঅ না। জীবনল্লা ভালা অই গিয়ে গই। আর উগ্গারে বিষাক্ত আফে ফোঁড়াইয়ে। বউত ডইল্যা শাস্তরি, ডাক্তরি বউত চিকিৎসা গরি চার, হাম ন অর। এহন চাই দে আল্লার হুকুম, এহন কেন গরিবো? তো আর উগ্গা সাহাবা যাই সূরা ফাতেহা ফরি ফুঁ দিয়ে বিষ ফানি অই গিয়ে। সুবহানাল্লাহ হঅ না। আঁর নবীর হাছে হবর গিয়ে, হুজুর এইল্যা অইয়ে, হঅর অইবো তো, সূরা ইবার নাম সূরাতুশ শেফা ন নি? তা এহন আরেক্কান তফসিরত লেখেদ্দে যে হনো বেরাম ডাক্তরে ভালা গরি ন ফারের, দেশর ডাক্তরে ন ফারের, ভারতর মাদ্রাজও ন ফারের, হনো ডাক্তরে ভালা গরি ন ফারের, বেরাম কি ইয়ান ধরা ন ফরের। তো তফসিরত লেহেদ্দে, হনো বন্দায় ইমান আকিদা ঠিক গরি, আল্লাহ রসুলরে যেন গরি বিশ্বাস গরা ফরে এন গরি বিশ্বাস গরি, এক্কান চিনির বর্তন লই, উগ্গুয়া ফাক্কা আকিদাওয়ালা মাইনষর আতায় লেহাইবো, হয়তো নিজে লেহাইবো অথবা লেহাইবো। লেহাইবো দে ছিয়া দি নয়, লেহাইবো দে মশক জাফরান দি। মশক জাফরান দি লেহাইবো, লেইয়েরে পিওর জমজমর ফানি দি ওই বর্তন ইবাত গাঁড়িবো, বর্তন ইবাত গাঁড়িয়েরে বোতল ভরি লইবো, বোতল ভরি লইয়েরে 21 দিন হালি ফেরত হাবাইলে আল্লার রহমতে বেরাম ভালা অইবো, ডঁর গরি হঅ না সুবহানাল্লাহ। হদ্দে ক্যা? হদ্দে ইবার নাম সূরাতুশ শেফা দে। তবে যদি হন দে অয়, দুরুয়া, ইন হতা হদ্দে না, লাখ লাখ টিঁয়া হরচ গরি ফেলাই, হাজার হাজার টিঁয়া হরচ গরি ফেলাই, দেশে বিদেশে অরান গি, ইনে ভালা নয়, সূরা ফাতেহা ভালা অইবো না, তইলে আরামে ভালা অইতো ন। এই নিয়ত দেখাইলে আরামে ভালা অইতো ন। আর নিয়ত যদি গরো দে অয়, আল্লাহ হক, রসুল হক, নিশ্চয় নিশ্চয় সূরা ফাতেহা, ইবার ভুতরে 107গো কিতাব আছে, কোরআনর মূল, সুতরাং বিশ্বাস গরি হাইলে তফসির লেহেদ্দে আল্লাহ দিলে ভালা অই যাইবো। সুবহানাল্লাহ। ভাই অক্কল, বন্ধু অক্কল, এই সূরার আরেক নাম অইলদে সূরাতুদ দোয়া। এতাল্লাই আঁর হুজুর তারা হয় দে জানাজার নামাজত থিয়াইলে, ওয়া অনরাত্তুন দোয়ায়ে মাসুরা জানা ন থাইলে, দোয়ার নিয়তে সূরা ফাতেহা ফরো। হয় না ন হয়, হঅ না? সূরা ফিল ফইত্তো হইয়ে ন হনো? সূরা কাউসার না। ক্যা? ইবা কে হইতো? হয়তো সূরা ইবার এক নাম অইলদে সূরাতুদ দোয়া। তেলাওয়াতর নিয়তে নয়, দোয়ার নিয়তে। ডঁর গরি হঅ না সুবহানাল্লাহ। তে এডে লেহেদ্দে, হনো উগ্গুয়া বন্দায় আল্লার হাঁছে মুনাজাত গরের। কিন্তু যেইল্লা মুনাজাত গরের, এইল্লা কবুল ন অর হারা। হবরদার, ইন দে উগ্গুয়া হতা এক্কা জানি লাইবেন, আল্লার হাঁছে মুনাজাত গরাত থাইবেন। কবুল ন অর বুলি ন হইবেন। ক্যা? আঁর ভাই মৌলানা সাব থানা আছে। আল্লাহ হদ্দে, বিসমিল্লাহির রহমানির রহিম। উদউনি আস্তাজিব লাকুম। ডঁর গরি হঅ না সুবহানাল্লাহ। আল্লাহ হদ্দে, তোঁয়ারা দোয়া গরো, আঁই দোয়া কবুল গইজ্জুম। তই হয়তো তোর কবুল ন অদ্দে, হয়তো ন, তুঁই ন বুঝো দে। বউত সময় তুঁই দোয়া গরো দে ইয়ান রেজাল্ট হন ডইল্যা অইবো তুঁই ন জানো, কিন্তু তোঁয়াত্তুন ভালা লাগেদ্দে। তে ওই আল্লাহ তুঁই চঅদ্দে ইবারে ওই বাক্সর ভুতর জোড়া তুঁই আতরর গাট্টি বুলি মনে গরিবো দে। হেতাল্লাই আল্লাহ ইয়ান কবুল ন গরে। এক। অথবা ইয়ান কবুল ন গরিয়েরে অনর সামনে এক্কান মুসিবত দেহের, মুসিবত ইয়ান দফা গরি দিবো। সুবহানাল্লাহ। অথবা তোঁয়াত্তুন এই দুরুদ যদি আল্লার হুকুম থায় দে অয়, উয়ারে উয়ারে কবুল অইবো। অথবা কিছুদিন ফরে কবুল অইবো। অথবা দোয়া ইয়ানরে এবাদত বানাই কিয়ামতর ময়দানত মিজানত ফাল্লাত বাজি যাইবো দে, এত্তে ইয়ান দি তোঁয়ারে বাঁচাই দিবো। সুবহানাল্লাহ। ইমানদারর দোয়া ফেরত ন যায়, এক্কা দিন এক্কা দিন লাগে। আঁরার হাঁছে উগ্গুয়া ফইরা বারবার চাইলে বিরক্ত লাগে। এই বেটা, যাই তুই। আল্লাত্তু বলে যত বেশি চায় তত খুশি লাগে। সুবহানাল্লাহ। আল্লাহ হদ্দে, আঁর বন্দায় আঁরে ছাড়া আর হনিক্যারে ন দেহেদ্দে। ডঁর গরি হঅ না সুবহানাল্লাহ। তাঁই বয়ান দেদ্দে, হনিকার দোয়া বেশি মনে ন মনের, কবুল ন অদ্দে, কবুল ন অদ্দে ইয়ান ন হইয়ো, অইন্য হাইদ্দে লাগেদ্দে। তই এহন কেন গরিবা? তোঁয়াত্তুন তো বেশি মহব্বত লাগের, দোয়ান কবুল গরাইবাল্লা মনে হঅর। তো কিতাব তফসিরত লেহেদ্দে, অনে উজু কালাম বানাই, সুন্দর গরি বইয়েরে, সূরা ফাতেহারে একবার ফাট ফাট গরি, সহি শুদ্ধ গরি, 100 বার সূরা ফাতেহা ফইল্লে, 100 বার সূরা ফাতেহা ফরি, আল্লাহর হাছে মুনাজাত গইল্লে, দোয়া কবুল অই যাইবো। ডঁর গরি হন, সুবহানাল্লাহ। এবেলা ইয়েন সূরা ফাতেহার নাম লই আর ন হইয়ুম, এক্কানা তর্জমা লই। কে দুরূদ শরীফ ফরো, সালাতুন ইয়া। হষ্ট অর না হনো? কে লড়াচড়া, লড়াচড়া মিক্কা লাগেদ্দে? তোঁয়ারার তো হষ্ট অইলে আঁর লাভ অইবো, আঁই তাড়াতাড়ি যাইত ফারিম। কারণ আঁর তো মাদ্রাসা আছে তো। দুরূদ শরীফ ফরো, সালাতুন ইয়া। এক্কা মহব্বত লই দুরূদ শরীফ ফরো, আল্লাহুম্মা সাল্লি মুহাম্মাদ নবী। সুন্দর লাগে হতা তো। মুহাম্মাদ, আল্লাহুম্মা। মুহাম্মাদ নাবিয়্যিনা। আল্লাহ তুমি দয়া করো, নসিব করো মদিনা। আল্লাহ তুমি নসিব নবীজিকে না দেখাইয়া কবর দেশে নিও না। আল্লাহ মুহাম্মাদ নবী। ভাই অক্কল, বন্ধু অক্কল, সূরা ফাতিহা শরীফর শুরু দি আলহামদুলিল্লাহি রাব্বিল আলামিন আছে না? বড় গরি হঅ না, আছে না? তো আল্লায় আলহামদুলিল্লাহ লইয়েরে কোরআন শুরু গইল্লো। সুবহানাল্লাহ লই গরি ন ফারে না? আল্লাহ আলহামদুলিল্লাহ কিল্লা গইল্লো, ইয়ানর কারণ আছে না নাই? বউত কারণত্তুন এক্কান কারণ অইয়্যে দে, অনরা শুইন্নন, রবিউল আউয়াল মাসর জুমার খুতবা ইবনে নাবাতার ইবার ভুতরে আছে। নিশ্চয় অনরা শুইন্নন, আল্লাহর কুদরতির খেয়াল যেত্তে অইয়্যে, আঁর নবীরে সৃষ্টি গরিবার লাই, ফাকাবাজা কাবজাতান মিন নূরি। আল্লাহর কুদরতির নূরত্তুন এক মুঠ নূর লইয়্যে। লইয়েরে দে, কুনি মুহাম্মাদা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অ নূর, তুই মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হেন হইয়েরে আঁর নবীর নূর ইয়ান স্তম্ভ বনি উর্মিক্কা যাতে যাতে শেষ ফল সইদাত ফইজ্জে। ডঁর গরি হন সুবহানাল্লাহ। আঁর নবী জীবনর প্রথম সইদা। আঁরা সইদাত ফইল্লে কি হই দে? সুবহানা রব্বিয়াল। নমাজর সইদাত কি হই হঅ না? সুবহানা রব্বিয়াল আলা। আঁর নুরুন নবী ফইল্লা সাতর সইদাত যাই, আঁর নবী হঅদ্দে আলহামদুলিল্লাহ। সুবহানাল্লাহ না। আঁর নবী আলহামদুলিল্লাহ হইয়্যে, আঁর খোদায় হঅদ্দে, বন্ধুরে তুঁই অদে অদে হইয়্যো, এতল্লাই তোঁয়ার নাম মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রাইক্কি। ঠিক আছে, ঠিক আছে বন্ধু। বন্ধুর মুখদি শব্দ যিবা বাইর অয়, ইবা বন্ধুর হাছে বড় আদরগিয়া অয়। অনে যেন অনরে সৃষ্টি গরিবার ওয়ারে ওয়ারে প্রথমে সইদাত যাইয়েরে আঁই আলহামদুলিল্লাহ হইয়্যো, আঁই খোদায়ও কোরআনর শুরুতে আলহামদুলিল্লাহ হইয়্যুম। সুবহানাল্লাহ। এক, আঁরা বেগ্গুনর বাফ হন? আদম আলাইহিস সালাম হন। আঁরা বেগ্গুনর বাফ হন? আদম আলাইহিস সালাম। আদম আলাইহিস সালামরে বানাইয়েরে রুহ ছাড়া ফেলাই রাইক্কে দে, এক রওয়ায়েতে 40 দিন, অফর রওয়ায়েতে 40 বছর। তারপর আঁর নুরুন নবীর নূর মোবারক দি যেত্তে রুহ ঢুকাই দিয়ে, রুহ ঢুকানোর ওয়ারে ওয়ারে হুজুরত্তুন আইস্যানি আইস্যে। কি আইস্যে হঅ না? আইস্যানি ভালা না হরাফ? ভালা হঅ না বা। নবী অক্কলত্তুন আইস্যে দে ভালা না হরাফ? ভালা। আঁর ছোডা আলে, আঁর বুড়া দাদা উগ্গারে দেইলাম দে, চাইদে অনর আদার ডেঁড়া এক্কান লই নাকর ফদানার ভুতর ঢুকাই দিয়ে, ঢুকাই দিয়ে হর হর হর। কিরে বা, কি দাদা? হদ্দে ভাই, মাথা উগ্গা শিল হাইয়ে বড় অই গই, দুই একবার আঁই চিনাই নি যাই দি। তাই ছেলে কেন মাথা ফাতল অই যাইবো গই? মা হদ্দে তুঁই তো হম ডাক্তর ন দিয়ে। তাই আইনস্টাইন বালা, আইনস্টাইন আইলে কি হোয়া ফরিবো? আলহামদুলিল্লাহ হোয়া ফরিবো। আঁরার বাপ আদম আলাইহিস সালামে আলহামদুলিল্লাহ হই, তাইলে আঁরা ফোয়া অক্কল আইনস্টাইন আইলে কি হই? এহন আদম আলাইহিস সালামে আলহামদুলিল্লাহ হঅনর ফরে ফেরেশতা অক্কলে উইন্নে তানা দে ইয়ারহামুকাল্লাহ। ডঁর গরি হন সুবহানাল্লাহ। এতাল্লাই আইনস্টাইনরে আলহামদুলিল্লাহ হইলে উনি এত্তুন ইয়ারহামুকাল্লাহ হোয়া ফরিবো, ঠিক না বেঠিক হঅ না? যাক, তাই আদম আলাইহিস সালাম, আদম আলাইহিস সালামে সর্বপ্রথম, আইনস্টাইন ইনর ওয়ারে ওয়ারে সর্বপ্রথম জবানে পাক হদে আলহামদুলিল্লাহ বাইর অইয়ে। তা আল্লাহ হদে ঠিক আছে, মানব জগতর বাপ যিবা, ইবায়ও আগদি আলহামদুলিল্লাহ হইয়ে, যিবা নইলে খোদার খোদাই সৃষ্টি ন গইত্তাম, ইবায়ও আগদি আলহামদুলিল্লাহ হইয়ে, এতল্লা আঁই খোদায়ও কোরআনর শুরুতে আলহামদুলিল্লাহ হইলাম। সুবহানাল্লাহ। আইনস্টাইনর হতা যেত্তে হই, কিনির আইম্মানির হতা হোয়া ন ফরিবো? আইম্মানি ভালা না হরাফ? ইবা শয়তানর পক্ষত্তুন আইয়ে দে। হা গরি গালাবাজ যেদ্দুর নাই, ইয়াত্তুন আরো ডঁর অই যাগই। ঠিক না বেঠিক হঅ না? তান শয়তানে বলে গালত ঠাঁড়া দিয়ে দিয়ে আঁসে। তই আঁর নবী হদে এক্কা বাঁ টান দি গাল্লা নইলে যাবাই লাগ। শয়তানরে ন আঁসাইস। এতল্লাই হনো নবীত্তুন আইম্মানি ন আছিল। সুবহানাল্লাহ হঅ না। হনো নবীত্তুন আইম্মানি ন আছিল। এবেলা ইউন চাই, আলহামদুলিল্লাহর এক্কানা তর্জুমা, কে দুরূদ শরীফ ফরো, সালাতুন ইয়া। আলহামদুলিল্লাহ ফইল্লা দি আলিফ লাম আছে না? আছে হঅ না বা? আছে না? আঁর ভাই উগ্গা হদে আঁই মুফাসসির। আঁই তো ভালা অইয়ে ভাই, তোর ডইল্যা মুফাসসির তো ভালা। কিন্তু নহু, সরফ, ফেকা, ফতোয়া কিছু ন ফরে, বাংলা বলে তর্জুমা কোরআন ফরি দে, তাইলে মুফাসসির অই গিয়ে। আচ্ছা যাক, ভাই তুই আলহামদুলিল্লাহ তফসির গর চাই, আর সমস্ত প্রশংসা আল্লাহর জন্য। বাহ, বাহ, ঠিক আছে। ও ভাই, হন শব্দত্তুন হন অর্থ উঠে হস না? হদে এগুলা জানি না, এমনে মুখস্থ গরি ফেলছি। আঁই আচ্ছা, তাহলে তোরে তো আঁই হই, হামদুন মানে প্রশংসা, লাম মানে জন্য, আল্লাহ, আল্লাহ, ঠিক আছে। তো প্রশংসা আল্লাহর জন্য এন হন আছিল, সমস্ত হডে ফালি? হদে এইটা তো একবারও বুঝি না। ভাই অক্কল, বন্ধু অক্কল, খেয়াল গরো। আলহামদু তো আঁই হইলাম দে ভাই, অনে তইলে তফসির ন গইজ্জো ভাই, বড় ধরনর জাহান্নামি অই যাইবা। এবার আলহামদুর আলিফ লাম, ওয়া আলহামদু আলিফ লাম সম্বন্ধে কি উনো বুঝিত ফারিবা। কেন দরুদ শরীফ ফরো, মাতগুল বন্ধ গরো, দরুদ শরীফ ফরো। ইয়া রাসূলুল্লাহ, ইয়া রাসূল বাল্লাহ, ইয়া রাসূল, আমারে মরণের নিদান কালে আসিও নবীজি আমার শিয়রে, দেখিব আপনাকে আপন নয়নে, ইয়া রাসূল বাল্লাহ, ইয়া রাসূল বাল্লাহ, ইয়া রাসূল। শুনেছি হাদিসে, দেখিলে আপনাকে জীবনের গুনাহ ঝরিয়া পড়ে। ওগো দিবেন গো দেখা দয়া করিয়া, দিবেন গো দেখা দয়া করিয়া, ইয়া রাসূল বাল্লাহ, ইয়া রাসূল। একটু বুঝো, বুঝতে কষ্ট অইলেও কিন্তু মজা আছে। আঁর ভাই মৌলানা সাব তানা, আঁর সভাপতি সাব তানা, ফরাতে ফরাতে দাড়ি মোবারক ফাই যার। আলেম বানাতে ইনশাআল্লাহ। আরবি গ্রামার অনুযায়ী আলিফ লামরে ফইলে দুই ভাগে ভাগ গইজ্জে, ইসমি আর হরফি। আবার হরফিরে চাইর ভাগে ভাগ গইজ্জে, জিনসি, ইস্তেগরাকি, আহাদে খারিজি, আহাদে জেহেনি। তো ঠিক আছে, এডে আলহামদুর আলিফ লাম ইবা হন লাইন, হন সমত কি অর্থ? আব্দুল মুস্তাফা আজমি দামাত বারকাতুহুমুল আলিয়া বউত বড় আশেকে রসুল। তান কিতাবত লেহেদ্দে, ভারতর এক মসজিদর মধ্যে, নাখোদা মসজিদত। আঁর ভাই মৌলভী সাব উগ্গুয়া কোরআনর সূরা ফাতিহার তফসির গরের। তই এডে বইয়েরে মানুষ এব্বারে গোল দি বইস্যে। এইল্লা আঁরার মসজিদে মসজিদে গোল দি বইয়েরে বউত কিছু ফরায় না ন ফরায় হঅ না। এডে উগ্গুয়া সুন্নি রিক্সার ড্রাইভার, নমাজি। ইতে নমাজ দোয়া ফরিয়েরে হদ্দে, এডে এনগরি মানুষ গোল দি বইস্যে কা, আঁই এন্দি কেনে চাই। থিয়াইয়ে। থিয়াইয়েরে দেহেদ্দে, হুজুর তফসির গরেদ্দে, আলহামদুলিল্লাহ, سب تعریف ثابت ہے اللہ تعالیٰ کے لیے، تو معلوم ہوتا ہے نہ کوئی تعریف نبی کے لیے ہے، نہ کوئی تعریف ولی کے لیے ہے، سب تعریف ہی اللہ کے لیے ہے۔ ডঁর গরি হঅ না, নাউজুবিল্লাহ। হতা ন বুঝো, বুইজ্জো না, বুইজ্জো না, হদ্দুর বুইজ্জো? হয় দে, সমস্ত তারিফ যেত্তে আল্লাহর লা হর, এডে হনো নবীল্লা তারিফ নাই, অলিল্লা তারিফ নাই, বেগ্গিন তারিফ হাল্লা হঅ না। উতারা তো অত অত বুঝি যারগই। কিন্তু যিবার ভিতরে নবীর প্রেম আছে, গরিব অইলেও, পাবলিক অইলেও, ইবা বরদাস্ত গরি ন ফারে। হদ্দে, হুজুর, ہمارے نبی کا کیا نام ہے؟ ইবা একবার লাল খাই উডিয়েরে, کٹر جاہل، کچھ بھی نہیں جانتے کہ ہمارے نبی کا نام محمد مصطفیٰ صلی اللہ علیہ وسلم۔ ইবা গাইল উগ্গুয়া দি ফেলাইয়ে, কিল্লাই মুসল্লি বেচারাত টান ন ফাই। হদ্দে, হুজুর, আঁরার নবীর নাম কি? তই ইবা হদ্দে, এত্তর বেআক্কল, তুই একবার কট্টর জাহেল না, নবীর নাম কেনে ন জানে? আচ্ছা, গাইল গাইল নি। হয়, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরার নবীর নাম মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হুজুর, آپ بتائیے محمد کا کیا معنی ہے؟ সুবহানাল্লাহ। হুজুর, মোহাম্মদ শব্দের অর্থ কি? এহন হুজুরত্তুন হোঁশ আই যার। ইবা সাধারণ মানুষ অইলে ইবা কি হয় ইন আবার? মোহাম্মদর অর্থ অইলদে অতি প্রশংসিত, যিবার বেশি বেশি তারিফ গরা গিয়ে। এহন তারিফ হনিক্কাল্লা ন অইলে ইবার নাম কে তারিফওয়ালা অইলো? সুবহানাল্লাহ হঅ না। ইবা হদ্দে, আজিয়া তফসির আজিয়া বন্ধ নি, অনে আগামী হাল আবার শুরু গইজ্জুম। আল্লাহর এক নাম অইলদে হামিদুন, তারিফ গরিয়া। আল্লাহ হার তারিফ গরস দে, ইন আলহামদুলিল্লাহ আইবো। হদ্দে আর হার তারিফ গইত্তাম, যিবা ন অইলে কিছু ন বানাইতাম, নবী ইবার তারিফ গরি দেরি। সুবহানাল্লাহ। এবেলায়ুন মুফাসসিরিনে কেরাম হদ্দে, আলহামদুর আলিফ লাম ইবা দুই ডইল্লা অইত ফারে। হয়তো এস্তেগরাকি। এস্তেগরাকি মানি সমস্ত তারিফ, যিয়ান আঁরা হই সমস্ত প্রশংসা আল্লাহর জন্য। তো সমস্ত প্রশংসা আল্লাহর জন্য অইলে কেন অইলো? হদ্দে তুঁই ন বুঝো দে অদ অদ অইয়ে, হদ্দে কেন? এই দুনিয়ার মানুষ, তুঁই যেত্তে নুরুন নবীর তারিফ গরিবা, আঁর নবী ইবা রহমতুল্লিল আলামিন, আঁর নবী ইবা শফিউল মুজনিবিন, আঁর নবী ইবা ইয়াসিন, আঁর নবী ইবা ত্বাহা, আঁর নবী মুজাম্মিল মুদ্দাসসির, নবীর শান শওকত, আজমত, এলমর শান যেত্তে বয়ান গরিবা, তোর অদ অদে নবীর তারিফ অইবো। নবীর তারিফ অইয়েরে, এই তারিফ ইয়ান গরা যাইবো দে আল্লাহর ইক্কা। সুবহানাল্লাহ। ইয়ান আল্লাহর ইক্কা গরা যাইবো। তার মানে এন কেন মহান আল্লাহ, যে মহান আল্লাহ এইল্লা নবী বানাইত ফাইল্লো, ডঁর গরি হঅ না সুবহানাল্লাহ। তো নবীর তারিফ গরি দিন, মূলত হার তারিফ হঅ না? আল্লাহর তারিফ হঅ না, হার তারিফ হঅ না? তে তাহলে সমস্ত প্রশংসা তুঁই ন বুঝো দে। অনে গাউছে পাকর তারিফ গইত্তে লাইগ্গন। আঁর গাউছে পাক ইবা মার গর্ভত্তুন আইয়ন মত্তর এনে রোজা রাইক্কে, 5 বছর বয়সত্তুন পাঁচ ওয়াক্ত নমাজ ফইরগে, 8 বছর বয়সত্তুন তাহাজ্জুদর নমাজ ফইরগে, 25 বছর ইরাকর জলে জলে আল্লাহ আল্লাহ গরি জিকির গইজ্জে, 40 বছর মগরিবর উজু দি ফজর নমাজ ফইরগে, 15 বছর এশার ফরে তেলাওয়াত কোরআন শুরু গরি, ফজর নমাজর ফরে খতম কোরআন মুনাজাত গইরগে। যত আঁর গাউছে পাকর তারিফ গরো না কেন, গাউছে পাকর তারিফ অইয়েরে গরা যাইবো দে আল্লাহ উজু। অর্থাৎ আল্লাহ ইবা কেন মহান আল্লাহ, যিবা গাউছে পাকর মতো বন্দা বানাইয়ে, ডঁর গরি হন, সুবহানাল্লাহ। হদিন হডে হদ্দে, হদ্দে আলহামদুলিল্লাহ হদ্দে। অনে আঁর খাজা গরিবে নওয়াজর যত তারিফ গরো না কেন, আঁর গরিবে নওয়াজ ইবায় ফজরর যদি প্রায় এশারর নামাজ ফইত্তো, এশারর যদি প্রায় ফজরর নামাজ ফইত্তো, দিন রাইত 24 ঘন্টার ভুতরে ইবায় দুই হতম কোরআন শরীফ আদায় গইত্তো, গোডা বছরে ফাঁচুয়া হারাম রোজা বাদ দি গোডা বছরটিয়া রোজা রাইকতো। যিবার আতত 90 লক্ষ হিন্দু বড়ুয়া মুসলমান অইয়ে, ডঁর গরি হঅ না সুবহানাল্লাহ। دیکھو میرے خواجہ کا، হঅ না، دیکھو میرے، آج چاروں طرف نام ہے، دیکھو میرے خواجہ کا، হঅ না، دیکھو میرے، چاروں طرف نام ہے، جھولی بھر دینا، ہاں جھولی بھر دینا، خواجہ جی کا کام ہے، دیکھو میرے، হঅ না، دیکھو میرے، دیکھو میرے۔ সুবহানাল্লাহ। তাই খাজা গরিবে নওয়াজর যত তারিফ গরো না কেন, হাজার শত তারিফ অইয়েরে ঘুরি গারি যাইবো দে আল্লাহর এডে। সুবহানাল্লাহ হঅ না। ও আল্লাহ ইবা এনকেন মহান আল্লাহ, যিবা খাজা সাবর মতো বন্দা বানাইত ফারে। সুবহানাল্লাহ হঅ না। ইন বেগ্গিন হঅদ্দে আলহামদুলিল্লাহ। সুবহানাল্লাহ। তুঁই এডে বেদাত এন্ডে শিরিক গরি ফাইলে, ইন দে বেগ্গিন কোরআনত আছে দে। ডঁর গরি হঅ না সুবহানাল্লাহ। এবার আইয়ুন, আলহামদু, আলহামদু, আলহামদুর ভুতর আল্লাহ আছে, আলহামদুর ভুতর রসুল আছে, আলহামদুর ভুতর ফাঁচ ওয়াক্ত নমাজ আছে, আলহামদুর ভুতর আষ্টুয়ান বেহেস্ত আছে, ডঁর গরি হঅন সুবহানাল্লাহ। শুধু এই হতান ইজা টানি তারপর শেষ গইজ্জুম। তো দুরূদ শরীফ পড়ো, সালাতুন ইয়া। আলাইকুম সালাতুন ইয়া। ভাই অক্কল, বন্ধু অক্কল, মুরব্বি অক্কল রে, এবেলা আইয়ুন। আলহামদু, আঁর হুজুর তানা ফরাদ্দে, ইবা বাবা সমিয়ার মাসদার। আলহামদুর ভুতরে আল্লাহর এক নাম অইয়্যে দে হামিদুন, তারিফ গরইয়া। আল্লাহর নাম, গুণবাচক নাম হঅন আছে? 99আন হঅন, হঅন, হঅন। 99আন আঁরার কোরআন হাদিস অনুযায়ী ঠিক আছে, তফসির লেখে দে 3000। ডঁর গরি হঅ না সুবহানাল্লাহ। ও 3000 কেনে? 1000 নাম আছে দে নবী রসুল অক্কলে নাম ইন লই লই জিকির গরে, আর 1000 নাম আছে দে ফেরেস্তা অক্কলে নাম লই লই জিকির গরে। সুবহানাল্লাহ। হ হাজার কি? আর 300টান নাম আছে দে আলিদা ভাবে তৌরাত শরীফত, আর 300টান নাম আছে দে জবুর শরীফত, আর 300টান নাম আছে দে ইনজিল শরীফত। শত শত হঅন অইয়্যে? 900 হঅন, হঅন অইয়্যে? 999আন নাম আছে দে আঁরো কোরআন হাদিসত। সুবহানাল্লাহ। তইলে হত অইয়্যে? 2900, মাশাআল্লাহ, তোঁয়ারা ভালা যোগ বিয়োগ জানো। তই আরেক্কান বাইর অইয়্যে না, আরেক্কান অইয়্যে দে, ইয়ান আর হনিক্কায় ন জানে। আঁর আল্লাহ, আঁর নবীয়ে রুহানি ভাবে মেরাজ গরি হতা হইবার নম্বর, ডঁর গরি হঅন, সুবহানাল্লাহ। এডে 99 নামত এক্কান নাম হামিদুন। ইবা হামিদুন আলহামদুত্তুন বানাইয়্যে দে। হামেদ মানি তারিফ গরিয়া। আল্লাহ, তুঁই হার তারিফ গরো দে? আল্লাহ, তুঁই, তোঁয়ার নাম হামিদুন কি অইয়্যে? তা আল্লাহ হঅদ্দে, আঁই তোঁয়ার তারিফ গরি দে নয়, আঁর হাম অইয়্যে দে, আঁর মদিনাওয়ালা নবীর, আঁর বন্ধুর তারিফ আঁই গরি দি, ডঁর গরি হঅ না সুবহানাল্লাহ। ইয়ানর তফসির গরদ্দে, বিসমিল্লাহির রহমানির রহিম। إن الله وملائكته يصلون على النبي. সুবহানাল্লাহ। আল্লাহ, আল্লাহর ফেরেশতা অক্কল লই বৈঠক গরিয়েরে, মাহফিল গরিয়েরে, উদা আঁর নবীর তারিফ গরে। সুবহানাল্লাহ। আবার হুজুর তারা ফরাদ্দে বালাগাতর মধ্যে জুমলা ফেলিয়া যদি ফেল মুজারে লই অয়, ইবা ইস্তেমরার তাজাদ্দুদির ফায়দা দে। তার মানে আল্লাহ এক কথারে বারবার হয় দে নয়, সব সময় নুরুন নবীর নিত্য নতুন তারিফ গরে দে, ডঁর গরি হঅ না সুবহানাল্লাহ। কিয়া? লা হামিদুন। শুধু ইয়ান নয়, ইসরাফিল আলাইহিস সালামর সিঙ্গাত ফুঁ দিলি বেগ্গিন ফানা অইবো না? কুল্লু মান আলাইহা ফান, বেগ্গিন ফানা অইবো না ন অইবো হঅ না? তই বেগ্গিন ফানা অই যাইলে গই, জাকিরিন আল্লার জিকির গরিয়ে যদি ফানা অই যায় গই, আল্লার জিকির থাইবো না? ন থাইবো হঅ না? কিছুক্ষণর লাই অইলেও ন থাইবো। কিন্তু আঁর নবীর জিকির বন্ধ অইবো না? বড় গরি হঅ না। নঅর কিয়া? আঁর আল্লাহ হামেদ দে, আঁর আল্লাহ ফানা অইতো নয়, আল্লার জিকিরও ফানা অইতো নয়, নবীর শানও বন্ধ অইতো নয়, ডঁর গরি হঅ না সুবহান। হনিক্কা বন্ধ গইত্তো চাইলে বন্ধ গইত্তো ফারিবো না? আরো যত চাই তত বাড়িবো দে না হমিবো দে? ওবা, আঁরা এক্কান চেরাগ ধরাইয়েরে, এহন না ইলেকট্রিসিটি আইস্যে, বিদ্যুৎ আইস্যে, এই সেই। আগে ফত্যেক ঘরে ঘরে চেরাগ আছিল না ন আছিল? তে আঁরা এক্কান চেরাগ ধরাইয়েরে, ফু হোঁতাই দিলে চেরাগ নিবিবো না ন নিবিবো? নিবিবো হঅ না বা। চেরাগ ধরাইয়ো আঁরা, নিবাইয়ো আঁরা। আল্লায় চান সূর্য ধরাই দিয়ে দে, 14 তারিক্কা চান, সূর্য, আঁরা এক হাইত্তা ফুঁ দিলে সোয়া নয়, 22 হাইত্তা ফুঁ দিলে সোয়া লই। চরতী বহন্দিয়ার গুন নয়, 57 উপজেলার বেগ্গুন নয়, গোরা বাংলাদেশর বেগ্গুন নয়, গোরা পৃথিবীর মানুষ যদি একসাথে 22 হাইত্তা ফুঁ দিলে সোয়া লই উর্মিক্কা ফুঁ দে দে অয়, চান সূর্য নিবাইত ফারিবো না? বড় গরি হঅ না। কিয়া, চান সূর্য আঁরা ধরাই দি না আল্লাহ ধরাই দিয়ে দে? তো নবীর শান মানে আঁরা বাড়াই দি না আল্লাহ বাড়াই দে? বিসমিল্লাহির রহমানির রহিম। ওয়া রাফা'না লাকা যিকরাক। ডঁর গরি হঅ না সুবহানাল্লাহ। ও নবী, অনর শান মান আঁই খোদায় বাড়াই দি। হনো বন্দা বাড়াই দে নয়। তা আল্লাহ বাড়াই দিন, বন্দা নিবাইত ফারিবো না? বড় গরি হঅ না, ন ফারিবো। ভাই অক্কল, বন্ধু অক্কল রে, হনিক্কা যদি হয়, হালুঘাইট্টা ব্রিজ ইবা একবারে দূর লাম্বা দে, একবারে বিরক্ত লাগের, দূর গরি ভাঙি ফেলাইয়ুম। হাট্টা বাইয়ন উগ্গোরে এটম বোম মনে গরিয়েরে হালুঘাইট্টা ব্রিজ বেড়ায় মাইল্লি, হালুঘাইট্টা ব্রিজ ভাঙিবো দে না হাট্টা বাইয়ন তেতাল অইবো দে? তদ্রুপ ভাই অক্কল, বন্ধু অক্কল রে, যে নবীর শান আল্লায় বাড়াইয়ে, এরে হমাইতো চাইলে নবীর শান তো হমাইত ফাইত্তি নয়, আল্লাহ আরো বাড়াই দিবো, কিন্তু তুই ধ্বংস অবি, ঠিক না বেঠিক? مٹ گئے، مٹتے ہیں، مٹ جائے گی ادا تیرو، نہ مٹا ہے نہ مٹے گا کبھی چرچا تیرو۔ صلاۃ یا তাই আঁর নবীর নাম, আঁর খোদার নাম হামিদুন, ইবা হত্তুন? আলহামদুত্তুন। আঁর নবীর নাম মুহাম্মাদুন, বড় গরি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মুহাম্মদ, ইবা বাবে তফইলত্তুন অইলেও, ইসমে মফউলর সিগা অইলেও, মূল অক্ষর আলহামদু। হামদুনত্তুন। তাই ইবা মানে অতি প্রশংসিত। তো রসুলর নাম মুহাম্মদ কে অইয়ে? আঁরা হুজুর অক্কলে তারিফ গরি দে না, খতিব অক্কলে খুতবার তারিফ গরে দে না, গাছে বাঁশে তারিফ গরে দে না, হদে নয় নয়। স্বয়ং আল্লাহ যেত্তে আঁর নবীর তারিফ গরে, এই সমত আঁর নবীর নাম মুহাম্মাদুন, ডঁর গরি হঅ না সুবহানাল্লাহ। এতল্লা ইবা আলহামদুত্তুন। আবার আঁর নবীর নাম এক্কান অইয়ে দে আহমদ। সুবহানাল্লাহ হঅ না। আহমদ মানে অতি প্রশংসাকারী। ইবাও ইসমে তফজিলর সিগা, আলহামদুত্তুন বানাই গিয়ে দে। তো অতি প্রশংসাকারী কিল্লা অইলো? হদে আঁর খোদার তারিফ আসমানে গরের, জমিনে গরের, খোদার খোদায় গরের, ঠিক না বেঠিক হঅ না? বিসমিল্লাহির রহমানির রহিম। وإن من شيء إلا يسبح بحمده ولكن لا تفقهون تسبيحهم. সুবহানাল্লাহ। আল্লাহ হদ্দে, এন কি, এই সোফা ইয়ান আল্লার তসবি ফরের, এই টেবিল ইয়ান আল্লার তসবি ফরের, এই স্পিকার উন আল্লার তসবি ফরের, খোদার খোদাইর বেগ্গিনে তসবি ফরের, আঁরা ন উনিদ্দি বলে হদ্দে। উনিলে ফেহানা ফেসাব গরিবার জাগা ন থাইবো। তা আল্লাহর তারিফ বেগ্গুনে গরে না ন গরে, হঅ না? তো আল্লাহর তারিফ, আল্লাহর তসবিহ বেগ্গুনে ফরে ঠিক, কিন্তু আঁর মদিনাওয়ালা নবীয়ে যেভাবে আল্লাহর তারিফ গরিয়ে, যেভাবে আল্লাহর তারিফ গরের, কিয়ামতর ময়দানত মকামে মাহমুদত তাই যেভাবে তারিফ গরিবো, আর হনো সৃষ্টির দ্বারা সম্ভব অইতো নয়। এতাল্লা আঁর নুরুন নবীর নাম আহমদ। সুবহানাল্লাহ। দুরূদ শরীফ ফরো, সালাতুন ইয়া। আলাইকুম সালাতুন ইয়া। সালাতুন ইয়া। ভাই অক্কল, বন্ধু অক্কল, মুরব্বি অক্কল, আঁই কিন্তু এশার আগে আইস্যি। আঁরে ওয়াজত দঅন হতা দে, আনোয়ার তারা এশার ফর ফর। আঁই কত বই লই দে নদীত লাগবে না বাজি। গুরু মিক্কা মলই। এনে যে যেন হঅন বই থাইতো বাজি। এক্কা দুরূদ শরীফ ফরো, সালাতুন ইয়া। অনরাত্তুন দোয়া চাই, এক্কানা দোয়া গরিবেন না? আঁই অনরারে দোয়া গরি। আঁই অনরারে দোয়া গরি দে অইন্য হনো কারণে নয়, আঁর নবীর প্রেম আছে দে। সুবহানাল্লাহ। অইন্য হনো কারণে নয়, অনরা আঁরে ঘর বাড়ি যে হাম গরি দিবা, টিঁয়া ফুইসা দিবা, এতাল্লাই নয়, আঁর নবীর আশেক দে। সুবহানাল্লাহ। অনরারে আঁই দোয়া গরা ফরিবো, যেহেতু নবীর পক্ষে হাম গইত্তা লাইগ্গো দে। আঁই আইস্যি দে অনরার দোয়া লইবাল্লাই, কিল্লাই এইল্লা মাইনষর দোয়া কবুল অয়। সুবহানাল্লাহ। ভাই অক্কল, বন্ধু অক্কল রে, এবার আইয়ুন চাই, আঁর নবীর, আঁর খোদার আরেক নাম অইলদে মাহমুদ। মাহমুদ ইবা আলহামদুত্তুন। তার মানি প্রশংসিত, যিবা তারিফ গরা গিয়ে। অ খোদা, তোর নাম মাহমুদ কি অইয়ে? আঁরা তারিফ গরি দে না, হদে না। এই দুনিয়ার মানুষ, মদিনাওয়ালা নবী যেত্তে আঁই খোদার তারিফ গরে, এত্তে আঁই খোদা মাহমুদ, যেত্তে নবী গরে, এত্তে নবী আহমদ। আঁই যেত্তে নবীর তারিফ গরি, এত্তে আঁর নাম হামেদ। যেত্তে নবীর তারিফ গরা যায়, এত্তে নবীর নাম মুহাম্মদ। ডঁর গরি হন, সুবহানাল্লাহ। ইন বেগ্গিন গোরা আলহামদু। আবার আহমদর মধ্যে হরফ ফাঁচ্চুয়া, হউয়া হঅ না? আলিফ, হা, মিম, দাল, চারগুয়া। হউয়া হঅ না? চারগুয়া। আহমদ, তই আলিফ হইতে গেলে তোঁয়ারা বুঝিবার লাই, জের জবর পেশ অইলে আলিফর ইবারে হামজা হয়। আহমদর আলিফ ইবা দড়ির মতো থিয়াই রইয়ে না, থিয়াই রইয়ে হঅ না? আর নুরানি কায়দা চেহারাত আমফারার মধ্যে দেহা যায় দে, ওই কোরআন হরুফে হেজাইয়া, জিমর পরে হা ইবা উতুই থাকে, ঠিক না বেঠিক হঅ না? হা ইবা উতুই, সেপারেট ভাবে লেইলে উতুই থাকে না ন থাকে, হা হত্তি। মিম ইবা উগ্গা হল্লা লই ফরি থাকে ফান লাগে, ঠিক না বেঠিক হঅ? দাল ইবা যেন কি বই লইয়ে ফান লাগে, ছোড ছোড লেইলে। তা আশেকে হদ্দে, এডে আহমদর ভিতর নমাজ লুয়াই লইয়ে, সুবহানাল্লাহ। আলিফ কওমা, হা রুকু, মিমে সাজদা, জলসা দাল, নকশায়ে নামাজি, ইউঁ নামাজি, ইশক কি কিচ্ছা করে। ডঁর গরি হন, সুবহানাল্লাহ। হদে আলহামদু, আহমদর আলিফ হইয়ে নমাজর থিয়ন। আহমদর হা হই নমাজর রুকু। আহমদর মিম হই নমাজর সইদা। আহমদর দাল হই নমাজর বৈঠক। নমাজর শুরুদিও নবী, নমাজর শেষদিও নবী, নমাজর মাঝদিও নবী, আগাগোড়া নমাজ আঁর মদিনাওয়ালা নবীর আহমদর নকশা। সুবহানাল্লাহ। এইল্লা গরি নমাজ ফরো, ইয়ান মেরাজুন নবী, মেরাজুল মুমিনিন নবী, ঠিক না বেঠিক হঅ? তাই যাক, আলহামদুলিল্লাহ, আষ্টুয়া হরফ আছে, বেহেস্ত হয়ান? বড় গরি হঅ না। ঠিক ভাবে আলহামদুলিল্লাহ হই দিলে আষ্টুয়ান বেহেস্তর দরজা খুলি যাইবো। এদ্দুর শেষ গরিলাম। এবার প্রাসঙ্গিক কথা। দুরূদ শরীফ ফরো, সালাতুন ইয়া। ভাই অক্কল, বন্ধু অক্কল, এবার আখেরি জমানা, বড় সংকটময় জমানাত আইস্যি। ডর লাগেদ্দে ইমান ন লই মরিত ফারিবুম কিনা। আঁর রসুলর চেহারা চাই চাই জান্নাত যাইবো কিনা। বড় চিন্তাত ফরি গিয়ি এই আখেরি জমানাত। যেভাবে চতুর্দিকে ইমানর বাগানত অইন ধরি গিয়ে, আমলর বাগানত অইন ধরি গিয়ে, ঠিক না বেঠিক হঅ? তা তাই বুইজ্জি, বুইজ্জি না, আরেক সময় মধ্যে আঁরে এক্কান সাত গরি দিবা, আঁই এক্কান এক্কান ধরি ধরি হইয়ুম, আইজকে যেইল্লা হই এদ্দুর ছাড়ি দো, আঁই মোটামুটি হতা হই। ভাই অক্কল, বন্ধু অক্কল, ইয়ো আনো তারা দঅত দিলে, আবার দঅত ন দিলে আইতেন আবার সমাজ না? না, হেন হই দেরি, হই দেরি। একবার সাত গরি দিবা। ইন্দে আঁর ভাই ওবায়দুল হক ফারুকী সাব তাই ফান, তানো তাই ফান। আঁর তো আলমরা দিলে আসলে ভালো লাগে, তান এত বন্ধ করতাম তো। তই আর কোরআন হাদিস হইবেল্লা মনে হয়, আলম আলম ন দিলে, ইক্কে ইক্কে যেন হারো হইয়ুম এন মনে লয়। তই এতানারে হনো হইদ্দে নয়, এতানা তাইলে এক্কা দোয়া পড়ে, অনারার উনিবার সুযোগ তাই। হতা ইয়ান। আল্লাহ বুঝিবার তৌফিক দোক, আমিন হন। তাই ইয়ান নয়, ইয়া, কবর জিয়ারত গত্তো, এনে ফুসি মিক্কে ফিরি যাবি দিল নে? ইনশাআল্লাহ না, ফতোয়া টতোয়া দিবি কি নইব? জি আছে। আঁই এনে গুরু গুরু এক্কান হতা হইদ্দি। নমাজল্লা এনা কেবলা শর্ত দে। আঁরার হুজুর অক্কলে মসজিদ ইয়ানত খুতবা দে না? তুই ফুমিক্কেও দে না ফুসিমিক্কেও দে? মাতো না কেন গরি? কিয়া বাজি ইয়ান ফুসিমিক্কে দিতে? আঁই উগ্গা প্রশ্ন গরিবা শুধু। কি? আচ্ছা, আসরর নামাজ ফরিয়েরে হুজুর অক্কলে মুনাজাত হুঁক্কে গরে? ওই মুসল্লি সান নইলে, ঠিক না বেঠিক হঅ না? ফজরর নামাজ ফরি ফুমিক্কে হঅ না? আঁরাল্লা ফুমিক্কে রি। তো এহন মধ্যে আঁর নবী তৈল্লা গইজ্জে, সাহাবা কেরাম তৈল্লা গইজ্জে, তো ইয়া কেবলা হড়ে গিয়ে তোর? আবাজি, কিল্লা বেশি বুঝাইয়া হলো দে না? জানি রাইক্কো, কবরর মধ্যে ইবা জিয়াতা আছে না নাই? বড় গরি হঅ না। তো ও তো জিয়াতা অইলে লড়াচড়ি ন দেইন দি। এই লড়াচড়ি কিল্লা দেইন, ইবার হতা আলমে বরজখ, সুতরাং তুমি চললো। বরজখ মানে পর্দা। তোঁয়ার চোগত পর্দা দিবে, কেন কেন গরি দেইখতে ন। আর যদি বুজুর্গ অইতে অয়, বেলায়েতর চোগ আছে দে ইন অইন্য হতা। সুবহানাল্লাহ। এনে স্বাভাবিক চোগে দেইখতে নয়, ইবা আলমে বরজখ। বরজখ মানে পর্দা। তোঁয়ার চোগত পর্দা দি দিয়ে দে। এন হনো মইয়ত নাই, যিবা কবরত জিয়াতা নাই। সুবহানাল্লাহ। জিয়াতা কিল্লা থাইকতো? নেককার যিবা ইবা আরাম ভোগ গরিবার লাই, বদকার যিবা আছে ইবা শাস্তি ভোগ গরিবার লাই। ঠিক না বেঠিক হঅ? আঁরা কবরস্থানর মধ্যে সালাম দিনে, আসসালামু আলাইকুম। তুই মরা অইলে, ফুঁসা অইলে হারে সালাম দেওয়ার দে? মানুষ উগ্গা ঘুম গিয়ে দিবার সালাম দেওন যায় আছে না? হুজুর আসসালামু আলাইকুম, হুজুর আসসালামু আলাইকুম। হুজুর গরত গরত গরি ঘুম যার। তুমি এসে কত্তুন লামি ইচ্ছে তুই। ও তো ঘুম গিয়ে দে, ইবা মরা নয়, ঘুম গিয়ে দে। ইবারে সালাম দেওন যায় আছে না? তো ঘুম দে। তো কবরস্থান কেঙ্গিলে তো দে? মরা দে না জিয়াতা দে? ওটা, অত তারপরে ওসাই, কেন আইয়ন তাড়াতাড়ি। আঁই তো শেষ করতে, দুরূদ শরীফ পড়ো, সালাতুন ইয়া। আচ্ছা, এবার বুঝো। মোটামুটি হতা খেয়াল। তইলে হইতাম চাইলাম যে, এই মইয়ত ইবারে ফসিমিক্কে শোয়া দিও না, আর ফসিমিক্কে চেহারা গরি ন শোয়া না, উত্তর দইন গরি চেহারা হুক্কে গরি দিও। ফসিমিক্কে গরি দিও। তো কিতাবত লেহেদ্দে, জাগা তাইলে, সুযোগ তাইলে, ফসিম দি থিয়াই, চেহারা বরাবর থিয়াই, ইবার জিয়ারত গরো, সালাম দো, কিল্লাই ইবা ডাইরেক্ট তোঁয়ারে চাই লই, সুবহানাল্লাহ, ডাইরেক্ট তোঁয়ারে চাই লই, তুঁই সালাম দিতে লাইগ্গো দে, হাদিস, ইতা আবার লাম্বা যাইবই, হাদিস উগ্গা তো নয়। قال النبي, বড় গরি হন, صلى عليه وسلم، إذا مر الرجل بقبر يعرفه فسلم عليه وهو يعرفه، وإذا مر الرجل بقبر لا يعرفه فسلم عليه رد عليه السلام وهو لا يعرفه، أو كما قال النبي. বড় গরি হন। আঁর নবীয়ে হদ্দে, তুঁই কবরস্থানেদি যর গই দে, বা কবরত থিয়াইয়ো দে, কবর বাসিন্দা ইবারে তুঁই কবর চিনর, ওবো কিবা আঁর মার কবর ইয়ান, ইবা আঁর বাবার কবর, ইবা আঁর দাদার কবর, ইবা আঁর চাচার কবর, চিনিয়েরে তুঁই ঢৌ দি জিয়ারত গইত্তো গিয়ো। তুঁই যেন কবর চিনিয়েরে তুঁই সালাম দিয়ো, আঁর নবীয়ে হদ্দে, তোঁয়ার মা বায় কবরত থাইয়েরে তোঁয়ারে চাই লইয়ে, ডঁর গরি হঅ না সুবহান। তো চাই লইয়ে দে নয়, ইবা চিনের, ইবা আঁর ফোয়া, ইবা আঁর আনোয়ার আনা দের, ইবা আঁর নুরুল কবির আনা দের, ইবা আঁর আব্দুর রহমান আনা, আঁরে চাইতো আইস্যে দে। এত্তুন তাই বলে চাই চাই, এবং ইবারে চিনে, ডঁর গরি হঅ না সুবহানাল্লাহ। অনে কবর চিনি ইবারে সালাম দিয়ো, ইবায়ও তোঁয়ারে চিনে, অনর সালামর জোয়াব দের। আর মইশখালী বাঁশখালী এন জাগাত গিয়ো, মুসলমানর কবরস্থান তুঁই দেহর, তা আসসালামু আলাইকুম ইয়া আহলাল কুবুর হইয়ো, কিন্তু হার কবরত হুন্নু আছে ন জানো। হদে এই সময় তো অনে যেন কবর বাসিন্দা হুন্নু হন্নান দি ন চিনতে লাইগ্যো, ইবায়ও তোঁয়ারে ন চিনে। কিন্তু এরফরও তুঁই মুসলমানে সালাম দিয়ো দে, সালামর জোয়াব দে, ডঁর গরি হঅ না সুবহানাল্লাহ। কবরস্থান নিজাম মারি লইয়ে দে বুইজ্জো তো না? হনে কেনে বুলি? এতাল্লাই কবর উজু ফেশাব ন গরিবা, কবরস্থানরে সদর বদর ব্যবহার ন গরিবা, গরু ডি ন দিবা, এডে আঁশকুড়া গরু সর লইরে ন মুতাইবা। তো যাক, ভাই অক্কল, বন্ধু অক্কল রে, তে এতাল্লাই ওই হদনর অনে কেবলারে ফিছ দিয়েরে, মুর্দারে সামনে লই মুনাজাত গইত্তে লাইগ্যো দে, কেবলারে অস্বীকার গইত্তে লাইগ্যো দে নয়, বেতাজিমি গইত্তে লাইগ্যো দে নয়। এইল্লে বেতাজিমি অইলে জুমার খুতবাত ভূমিকা দিত ফাইত্তা নয়। এইল্লে বেতাজিমি মনে গইল্লে ভূমিকা মুনাজাত গরিত ফাইত্তা নয়। নমাজল্লাই কেবলা সামনে লওয়া ফরিবো, ইয়ান ফরজ, কিন্তু জানাজাল্লাই কবর সামনে লই মুনাজাত গরন বেশি বেহতর, মুস্তাহাব। ডঁর গরি হন, সুবহানাল্লাহ। কারণ ইবা তোঁয়ারে চাই লই, তুঁই ইক্কে চাই লই। সুবহানাল্লাহ হঅ না। ইবা চেহারা ইক্কে তো চাই লই। তা ভাই, আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক, আমিন হন। আইয়ুন, আঁই এবার মোটামুটি হতাত যাই। দুরূদ শরীফ পড়ো, সালাতুন ইয়া। আলাইকুম সালাতুন ইয়া। ইনশাআল্লাহ, হনো সমস্যা ন অইবো। এডে জোয়াব দইয়া যথেষ্ট আলেম, উপযুক্ত আলেম আছে। এরপরও হনো সময় তকদির ধইল্লে আঁরারে এক্কা ছাড় দিবা। হুজুর, এই মসলা সম্পর্কে আঁরা জানতে চাই, আঁরা ইনশাআল্লাহ অনারারে জানাইবার চেষ্টা গইজ্জুম। কিল্লাই আল্লায় হদ্দে, "ফাসআলু আহলা যিকরি ইন কুনতুম লা তালামুন।" কোরআনত হদ্দে, তোঁয়ারা ন জাইনলে জানি অক্কলত্তুন ফুছার লও। ডঁর গরি হঅ না, সুবহানাল্লাহ। ইন কোরআনর নির্দেশ। ভাই অক্কল, বন্ধু অক্কল, তো বর্তমান আখেরি জমানা, ইমান লই মরন কঠিন, ঠিক না বেঠিক হঅ না? হুক্কে যাইয়ুম হঅ, হত তাইল্লা হতা শুরু অইয়ে, আঁর নবীর শানত বেয়াদবি, সাহাবার শানত বেয়াদবি। অবু শেরে খোদা আলী বলে মদখোর আছিল, নাউজুবিল্লাহ। হযরত ওমর বলে মদখানার রাজা আছিল। মানে হুজুর সিক্স প্যাক, নাউজুবিল্লাহ হঅ না। আঁরার খদিজাতুল কুবরা রাদিয়াল্লাহু, আঁরার মা, যিবা নইলে আঁরা এইল্লা দিন ধর্ম ন ফাইতাম, যিবার ফইল্লা টিঁয়া দিয়েরে, ইবার টিঁয়া দিয়েরে ইসলামর ভিত্তি দিয়া গিয়ে, সুবহানাল্লাহ। ইবা বলে কি হইতাম, মানে এত বেয়াদবি গইজ্জে দে হইবার মতো নয়। অনর বুড়ি ইবাত্তুন বিয়ে শাদি রে ইন আছে না, এই সেই ইত্যাদি। নাউজুবিল্লাহ হঅ না। আগে তিন তালাক দি ফেলাই, কয়েকবার ধরে। তে এহন কেন গইত্তাম হঅ তো? আর ইন তো ন হইলে, হইলেও দোষী অই যাইতে লাগি। তাল্লাই তারা জেলত যাগই, আল্লাহ তারারে হেদায়েত গরক। আমিন হঅ না। আঁরা দোয়া গরি রে ভাই, আল্লাহ তারারে হেদায়েত গরক হঅ। আঁর নবী যেন দোয়া গইজ্জে, আঁরা দোয়া গরি, আল্লাহ তারারে হেদায়েত গরক। আমিন হঅ না। আঁরারে হক মতিন চলিবার তৌফিক দঅক। কেন গরি মাইন্নাম হত হিসাব হতা। ভাই অক্কল, বন্ধু অক্কল, এবেলা ইউন কি সিদ্ধান্ত লই চলিলে আঁরা বেহেস্ত ফাইয়ুম? ভাই অক্কল, বন্ধু অক্কল, প্রায় সময় অনারারে হই আইস্যি, এহনো হই। ইবা আখেরি জমানা, আঁরাত্তুন সিদ্ধান্ত লই চলা ফরিবো। আর ন ইমান লই মরিত ফাইত্তাম ন, যেভাবে যত শুরু অইয়ে। ইমানর বাগানত অইন ধইরগি, আমলর বাগানত অইন ধইরগি, ঠিক না বেঠিক হঅ? তাই প্রথম সিদ্ধান্ত, ফাইলে খাইয়ুম, ন ফাইলে উয়াস থাইক্কুম। তো অনর টেঁয়ার লোভত ফরি ইমান ন বেইচ্চুম, ঠিক আছে না? বর্তমান টেঁয়া ফইসার লোভত ফরি ইমান বেচি ফেলার তো আছে না? আচ্ছা, তুই যেন হস এন, টেঁয়া দিবি তো? ঠিক আছে, তুই যেন হস এন। খবরদার, খবরদার। সিদ্ধান্ত লই যা ফরিবো। ফাইলে খাইয়ুম, ন ফাইলে উয়াস থাইক্কুম। ইন আঁই হুত্তুন বানাইয়া হতা নয়, ইন বানাইয়া হতা নয়। কারবালার ময়দানত আঁর ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু সপরিবারে মুজাহিদিন লই 3 দিন উয়াস আছিল না ন আছিল? তো বাতিল ইয়াজিদর সামনে মাথা নত গইজ্জে না? ইনেত্তুন সিদ্ধান্ত গইজ্জে। সিদ্ধান্ত লই যা ফরিবো, ফাইলে খাইয়ুম, ন ফাইলে উয়াস থাইক্কুম, তো অলি নবীর দামান ন ছাইজ্জুম। ঠিক আছে না? অলি নবী যে পথে আমরা চলবো, গাউসে পাক যে পথে আমরা চলবো। গরিবে নওয়াজ, অলি আবদাল, হযরত রাগিবুল্লাহ শাহ রহমতুল্লাহ আলাইহি, রফিক আহমদ শাহ রহমতুল্লাহ আলাইহি, উনি এদেশর শ্রেষ্ঠ বুজুর্গ নয়, অবলে হঅ না। তে ইতারা ন বুঝিয়েরে, ইন গরি গেল দে না, সুন্নি জামাত। এক কথায় সুন্নি জামাত ন ছাইজ্জুম, কোরআন সুন্নাহ ন ছাইজ্জুম, ঠিক আছে না? এক। দ্বিতীয় নম্বরত, সুন্নি জামাত মানে বেয়াদব নয়, সুন্নি জামাত মানে বাআদব, ঠিক না বেঠিক? বাতিল ফেরকা মানে বেয়াদব, ইতারা যেন মানান হইত ফারিবো, ঠিক না বেঠিক? তা আঁরাত্তুন সিদ্ধান্ত লই যা ফরিবো যে আঁরা আল্লাহর শানত বেয়াদবি ন গইজ্জুম, নবীর শানত বেয়াদবি ন গইজ্জুম, অলি আল্লাহর শানত বেয়াদবি ন গইজ্জুম, সাহাবার শানত বেয়াদবি ন গইজ্জুম, বিশেষ গরি মা বাবার শানত বেয়াদবি ন গইজ্জুম। কিয়া? যার ঘরত মা বাপ আছে, মনে গরা ফরিবো হানায়ে কাবা তার ঘরত আছে। বড় গরি সুবহানাল্লাহ হইবে? দূর, আঁই বানাই হই বুলি বুইজ্জো না? قال النبي, বড় গরি হন, আলাইহি ওয়াসাল্লাম, ما من ولد بار ينظر إلى والديه نظر رحمة كتب الله له حجة مبرورة إلى آخر الحديث، أو كما قال النبي. বড় গরি হন। আঁর নবী হদ্দে, উম্মত, 3 লাখ, 3.5 লাখ টেঁয়া খরচ গরি, 1 মাস, 1.5 মাস সময় দি, হজ্জ বাইতুল্লাহ শরীফ, জিয়ারতে মদিনা শরীফ ঘুরতে লাইগ্গো দে, আল্লাহর ইচ্ছে অইলে তোঁয়ার হজ কবুল গরিবো, নিয়ত খারাপ অইলে টেঁয়া যুদি নাহক গরো দে, কবুল গইত্তো নয়। কিন্তু উম্মত, তোরারে এক্কান হতা, একবারে সহজে এক্কান আসান হজ দেহাই দির। ও নেককার ছেলে মাইয়ে, তোরা যুদি তোরার মার ইক্কে, ও মা, ইবা আঁর মা নয় নে, ইবা আঁর গর্ভধারণী মা নয় নে, ইবা আঁরে লইয়েরে উড্ডা আল্লাহরে বস্তা আল্লাহরে হইল দে ইবা নয় নে, শীতর শীত ন জানে দে মা ইবা নয় নে, আঁর ঘুমত বুঝাই দে মা ইবা নয় নে, আঁরে অনেক কষ্ট গরি দুধ খাবাইয়েরে ফালি তুলি ডঁর গরি দে মা নয় নে। এন হই এক নজর চাইয়ো, অথবা ইবা আঁর বাপ নয় নে, যিবা ন হাইয়েরে হাবাইয়ে, ন ফিঁদিয়েরে ফিঁদাইয়ে, মাথার ঘাম ফাতালত ফেলাই আঁরে ফালি তুলি ডঁর গরিয়ে, আঁর মারেও হাবাইয়ে, বাপ ইবা নয় নে, এন হই এক্কান রহমতর নজরে চাইয়ো। আঁর মদিনাওয়ালা নবী হদ্দে, ওই নেককার ছেলে মেয়ে, এই মা বাবার খেদমত গরিয়েরে আল্লাহর নবীয়ে ফইল্লা দিন নেককার ঘোষণা দি ফেলাইয়ে। হাদিসর এবার শোনা, ما من ولد بار হই ফেলাইয়ে। যারা মা বাবার খেদমত গরে, নবী ফতোয়া দে ইতারা নেককার। সুবহানাল্লাহ। তাই এন্ডইল্লা এক নজর চাইবা, আঁর নবীয়ে হদ্দে, ও উম্মত, এক্কান হজ কবুল অইয়ে দে, এক নজরে এই তিন সওয়াব আমলনামাত আল্লায় তুলি দিবো, ডঁর গরি হন সুবহানাল্লাহ। হজ আর কিন কবুল অইয়ে কি ন সন্দেহ, ইয়ান কবুল অইয়ে দে সন্দেহ নাই। সুবহানাল্লাহ। সাহাবা তো সওয়াবর ফল, দিন ধর্মর ফল। ইয়া রাসূলুল্লাহ, তো আঁরা যুদি 100 বার চাই, তা আঁর খোদা, আঁর নবীয়ে হদ্দে, আল্লাহু আকবার ওয়া আতিয়াব। এই সাহাবারে আল্লাহত্তুন দিলে হম দে না, আল্লাহত্তুন কিছুর হমি আছে দে না? তুই যুদি 100 বার দিন রাইত 24 ঘন্টার ভিতরে মারে মা হিসাবে, বাপরে বাপ হিসাবে মহব্বত গরি চাইয়ো দে অয়, উয়ারে উয়ারে 100 হজর সওয়াব দি ফেলাইবো, ডঁর গরি হন সুবহানাল্লাহ। তা ভাই অক্কল, বন্ধু অক্কল, মুরব্বি অক্কল, সিদ্ধান্ত লই যা ফরিবো আঁরা, অনর মা বাবার শানত বেয়াদবি ন গইজ্জুম, ডঁর গরি হন সুবহানাল্লাহ। যার ঘরত মা বাপ আছে, মনে গরা ফরিবো হানায়ে কাবা তার ঘরত আছে, সুবহানাল্লাহ হন। 3 নম্বরর সিদ্ধান্ত, আঁরার গলার উদ্দি ছুরি চলিলেও নামাজ ন ছাইজ্জুম, ঠিক না? কারণ আঁর ইমাম হোসেন রাদিয়াল্লাহু তাআলা গলার উদ্দি ছুরি চলেদ্দে কারবালার ময়দানত, এত নামাজ ছাইজ্জে না? এ জালেম উম্মত অক্কলত্তুন কেনে মনে হইল, আঁর ইমাম হুসাইন রাদিয়াল্লাহু তাআলা যে গলা বরাবরে আঁর নবী বারবার চুমা দি, চেহারা মুবারক বারবার চুমা দি, 3 দিন উঅরে লাইয়েরে। তেন কেন মুসলমান আছে, ইয়াজিদি মুসলমান? এই মুসলমান উন এখনো বেয়াদবি গরন দেরি, ঠিক নে বেঠিক হঅ না? কেন মনে হইলো? আঁর ইমাম হুসাইন রাদিয়াল্লাহু তাআলা নামাজর সইদা দিয়ে এই সমস্ত চালাইবার লাই। অবুক, নবীর কে কেনে খেয়াল ন গইল্লো, আওলাদে রসুলর কে কেনে খেয়াল ন গইল্লো? তে এই সমস্ত সৈয়দনা ইমাম হুসাইন নমাজ ছাইজ্জে না? বড় গরি হঅ না। তা আঁরা হুসাইনি মুসলমান না ইয়াজিদি মুসলমান? তাই সিদ্ধান্ত লই যা ফরিবো। ইনশাআল্লাহ নমাজ অনরা কিন্তু কবুল অইবো দে। অনরার আকিদা ঠিক দে। নমাজ ফরার সিদ্ধান্ত লই যা ফরিবো। গলার উদ্দি ছুরি চলিলেও নমাজ ন ছাইজ্জুম। ঠিক আছে না? উয়ার উয়ার সিদ্ধান্ত লই যা ফরিবো। ভাই অক্কল, বন্ধু অক্কল, যার নওজোয়ান ভাই অক্কল, বেগ্গুনর হাছে আঁই অনুরোধ গরির, আঁরা কি মুসলমানর ফোয়া না খ্রিস্টানর ফোয়া? সুতরাং মদ ন হাইয়্যুম, জুয়া ন খেইল্লুম, সুদ ন হাইয়্যুম, ঘুষ ন হাইয়্যুম, সন্ত্রাসী ন গইজ্জুম, মস্তানি ন গইজ্জুম, ইয়াবা ট্যাবলেট ন হাইয়্যুম, গাঁজা ন হাইয়্যুম। অনরা ভালা ডাক্তরত্তুন ফুছার লঅ। এই গাঁজা, ইয়াবা, ট্যাবলেট যারা হার, ইতারার কিডনি তাড়াতাড়ি নষ্ট অই যাইবো গই। নাউজুবিল্লাহ হঅ। এই গাঁজা, ইয়াবা, ট্যাবলেট যারা হার, ইতারাত্তুন আলসার অইবো, ইতারাত্তুন ক্যান্সার অইবো, ইতারার কিডনি নষ্ট অই যাইবো গই, ইতারা মাতাল মিক্কা অই যাইবো গই, মাথার ব্রেন শর্ট অই যাইবো গই। বেয়াদবি মাফ গইজ্জন, এই অভ্যেস তো ফোয়ায় বিয়া গরি বউ আইন ন ফারে। মর্দমী শক্তি ধ্বংস অই যাইবো, নাউজুবিল্লাহ। ইন বড় বড় ডাক্তরত্তুন ফুছার লই আঁই হইদ্দি নাই, ইতারাত্তুন জানি, ইতারার ফরা দেই হইদ্দি। মনে গইত্তে লাইগ্যো তো বউত ফুর্তি, ফুর্তি ন, দুনিয়াও শেষ, আখেরাতও শেষ। ঠিক না বেঠিক হঅ? তাই আল্লাহর ওয়াস্তে আঁর নওজোয়ান ভাই অক্কল আছে, হাত জোর গরি, অ ভাই, ইন বাদ দে, নবীর প্রেমর আগুন জ্বলা, নবীর প্রেমর শরবত হা, মদিনাওয়ালা নবী তোরে চাইত রাইবো, ঠিক না বেঠিক হঅ? উয়ার উয়ার সিদ্ধান্ত লই যা ফরিবো। আল্লাহ আঁরারে যতদিন বাঁচাই রাহে, আল্লাহর পক্ষে, রসুলর পক্ষে, অলি আল্লাহর পক্ষে, সুন্নি জামাতর পক্ষে হাজ গইজ্জুম। এই সিদ্ধান্ত দরহার আছে না নাই? উয়ার উয়ার মা বইন, তোরাল্লা বেহেস্ত বারা আছে। এডে আঁর বউত আত্মীয় অক্কল আছো। আঁই আইবার সময় তো আঁর মৌলানা আব্দুল গফুর রেজভী হদ্দে, হদ্দে আঁর ফুরো ঘর, আর উগ্গা জাফরাবাদ্দি হদ্দে, আঁর এই উমুকর ঘর, আঁই ঠিক আছে। আঁর তো সবচেয়ে বড় হতা অইয়ে দে, আঁর ইমানি আত্মীয়। ডঁর গরি হঅ না সুবহানাল্লাহ। তাই ভাই অক্কল, বন্ধু অক্কল, সিদ্ধান্ত, মা বইন অক্কল, অনরাল্লা বেহেস্ত একবারে সহজ। যে আঁই মুসলমানর মাইয়াফোয়া, ফাঁচ ওয়াক্ত নমাজ ন ছাইজ্জুম। আঁই মুসলমানর মাইয়াফোয়া, রমজান শরীফর রোজা ন ছাইজ্জুম। আঁই মুসলমানর মাইয়াফোয়া, পর্দা ন ছাইজ্জুম। আঁই মুসলমানর মাইয়াফোয়া, আঁই স্বামীর খেদমত ন ছাইজ্জুম। আঁর নবী হদ্দে, এই চাইরগান দায়িত্ব আঁত্তুন ল, তোর বেহেস্তর দায়িত্ব আঁই নবী লইলাম। সুবহানাল্লাহ। আল্লাহ আঁরারে এভাবে চলিবার তৌফিক দউক। এই নুরানি জলসারে কবুল গরক। শুনো সুন্নি মুসলমান, জাগো। কেনে মহব্বত লই হঅ না? আঁরা আরা বছর ঘুমত লই দে, এতল্লা আঁরার মাথার উঅর শয়তান লাগি। ঠিক না বেঠিক হঅ না? এক্কান আঁরা চেতন অই। শুনো সুন্নি মুসলমান জাগো। শুনো সুন্নি মুসলমান জাগো, সুন্নি ময়দানেতে প্রমাণ হবে তোমার আছে নি ঈমান তোমার। শুনো নবীর আশিক যারা, শুনো আল্লাহর বান্দা যারা, ঈমান নিয়ে বাঁচতে হবে, ঈমান নিয়ে, ঈমান নিয়ে। ধরো তৌহিদের দামান, শুনো সুন্নি, জাগো সুন্নি, শুনো সুন্নি মুসলমান জাগো। হে নবী, আমরা হব তোমার সেনা, ভয় করি না বুলেট বোমা। ইতিহাসে লেখা আছে, ইতিহাস কারবালার প্রমাণ। শুনো সুন্নি মুসলমান, জাগো সুন্নি, শুনো সুন্নি মুসলমান জাগো। হে হোসাইন, আপনি কোথায়? আমরা সবাই যাব সেথায়। বিশ্ব ঘুরে গাইব মোরা, বিশ্ব ঘুরে সত্যের গুণগান। শুনো, জাগো, শুনো তরুণ আর যুবকরা, তোমার রক্তে ইসলাম গড়া। কি কারণে ভুলে গেলা, কি কারণে? কারণ। তৌহিদের আজান শুনো সুন্নি, জাগো সুন্নি। কারবালার শহীদ যারা, ইসলামের সূর্য তারা। মরণ হলে মরব মোরা, মরণ, মরণ হলে দেব না ইমান। শোনো সুন্নি, জাগো সুন্নি। ময়দানেতে প্রমাণ হবে তোমার আছে নি ইমান, তোমার। আল্লাহ আঁরারে আমল গরিবার তৌফিক দঅক। আমিন, আমিন, আমিন। দীর্ঘক্ষণ হষ্ট দি ফেলাই, আঁর দ্বারা হষ্ট ফাইলে মাফ গইজ্জন, আঁই গুনাগারর লাক্কানা দোয়া গইজ্জন, আঁই অসুস্থ। আল্লাহুম্মা আমিন। মুনিব, দয়া গরি মেহেরবানি গরি এই নুরানি জলসারে কবুল গরো। যারা আয়োজন গইজ্জে তারা কবুল গরো। আল্লাহ, আঁই তো সময় ন ফাইলাম, বিশেষ গরি আঁর বড় বুজুর্গ ভাই, বড় শানদার ভাই, বড় সুন্নিয়তর ভাই, বড় সুন্নিয়তর সৈনিক, বড় সুন্নিয়তর কান্ডারি আলহাজ শাহ মাওলানা ইয়াকুব আলী খান সাব রওজা সওয়াব পৌঁছাই দিবো। আল্লাহ, তান এই খাটনি, মাযহাব মিল্লতর খাটনির উসিলায় এই ব্রাহ্মণডাঙ্গার ঘরে ঘরে সুন্নিয়তর বাত্তি জ্বলাই দেও আল্লাহ। আল্লাহ, তুঁই দয়া গরি মেহেরবানি গরি আঁরা যেট্টা হাত তুইল্লি আঁরা বেগ্গুনরে মাফ গরি দিও। যেট্টা হাত তুইল্লি হনিকারে খালি আতে ন ফিরাইও। আল্লাহ, যে যেন ভাই বন্ধু মুরব্বি একসাথে বসছি, কাল কিয়ামতর ময়দানত এইভাবে বইবার তৌফিক দান গরো। আল্লাহ, আঁরা বেগ্গুনর বিমার শফা গরি দঅ। আল্লাহ, তোঁয়ার নবীর কোরআন সুন্নাহ লইয়েরে যতদিন বাঁচি থাই, সুন্নি আকিদা লই বাঁচি থাইবার তৌফিক দান গরো। بحق كلمة لا إله إلا الله محمد رسول الله. আসসালামু আলাইকুম।